محمد صلى الله عليه وسلم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ކޮވިޑް 19އާ ގުޅިގެން އަޅުމެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ފަރާތުން ކުރިއަށް ގެންދާ ލައިވް ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމް މިހާރު މި ސިލްސިލާ ކުރިއަށް މި ގެންދާ ބައިތަކުގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ މި އަލިއަޅުވާލަނީ އާއްމު ހާލަތުގެ ތެރޭގަ އަޅުމެން އުޅެން ފައްޓާފަވާ ހިނދުގަ އަޅުމެންގެ ކަންތައްތައް ކުރަންވީ ގޮތްތަކާ، އަޅުމެން ވިސްނަންވީ ބައެއް ކަންތައްތަކާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހިސާބަށް ދީނީ ނަޒަރަކުން އަދި އިޖްތިމާޢީ ނަޒަރަކުން އެކަންތަކާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ މައިގަނޑު އަމާޒު ހިފާފަވަނީ. އެގޮތުން ކޮންމެ ދުވަހެއްގެ ޕްރޮގްރާމްގައި ހަމަ މި ދީނީ ގޮތުން މި މައުޟޫޢަކާ އެ ދުވަހެއްގެ ކަނޑައެޅިފަ މައުޟޫޢާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާކުރެވުމަށްޓަކާ ޢިލްމުވެރިން ބައިވެރިވެވަޑައިގަންނަވާނެ. އެގޮތުން މިއަދު އަޅުމެންގެ ޕްރޮގްރާމްގެ މައުޟޫޢެއް ގޮތުގަ ކަނޑައަޅާފަ މިއޮތީ އަމިއްލަ މަސައްކަތުން އާމްދަނީ ހޯދުމަށް އިސްލާމް ދީން ބާރުއަޅާ މިންވަރު. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މައުލޫމާތު ފޯރުކޮށްދެވުމަށްޓަކާ ވަޑައިގެން މި ތިއްބެވީ ޝޭޚް މޫސާ އަންވަރު ޙަސަން އަދި ޝޭޚް އިބްރާހިމް ރަޝީދު ޙަސަން. މިއަދު ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އާދެ، އަޅުމެން މި އާއްމު ހާލަތުގެ ވާހަކަ މި ދައްކަމުން ދާ ހިނދުގަ މި ވަރަށް ގިނަ ކަންތައްތަކަށް އަޅުމެން ވަރަށް ގިނަ ބަދަލުތަކެއް ގެނެސްފިން. މާނަޔަކީ ފުރަބަންދުގަ އަޅުމެން ތިބުމަށް ފަހުގަ އާއްމު ހާލަތަކަށް އަޅުމެން ދިޔަ ހިނދުގަ ކުރިން އަޅުމެންނަށް ކުރެވިފައި ތަޖުރިބާތަކަކާ ކުރިން ކުރަމުން އައި ކަންތައްތަކަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަތުވެއްޖެ. އެގޮތުން ބަލާއިރުގަ އަޅުމެންނަށް މި ލިބިގެން ފެނިގެން އައި ވަރަށް ބޮޑު ބަދަލެއް މި އަމިއްލަ މަސައްކަތުން ތިމާ ހޯދާ އާމްދަނީ ނުވަތަ ލިބޭ ނަފާގެ ވާހަކަޔަށް އެކަންތަކާ ބެހޭގޮތުން ވެސް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އަޅުމެންގެ ވިސްނުމަށް އަތުވެއްޖެ. އަޅުން ހަމަ މި ޕްރޮގްރާމްގެ ފެއްޓުމުގެ ގޮތުން ހަމަ ފުރަތަމަ ސުވާލެއް ގޮތުން ހަމަ ސުވާލު ކޮށްލާ ހިތްވަނީ އަޅުން އެންމެ ކައިރިން ޝޭޚް މޫސާ އަންވަރު. އަޅުން ސުވާލު ކޮށްލާ ހިތްވަނީ މަސައްކަތްތެރިކަން މި ކިހާ ވަރަކަށް އިސްލާމް ދީން ބާރުއަޅާފައިވާ ކަމެއްތޯއޭ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله تعالى وبركاته. އާދެ، އިސްލާމް ދީން މަސައްކަތްތެރިކަމަށް ބާރުއަޅާ މިންވަރަށް އަޅުގަނޑު ބަލާލާއިރުގަ ކުޑަ ޝައްކެއް ނެތް ގޮތުގަ އިސްލާމް ދީނަކީ މަސައްކަތްތެރިކަމުގެ ދީން. އެކަން އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް އަޅުގަނޑުމެން ފުރަތަމަ ވެސް ނަޒަރު ހިންގާލާއިރުގަ ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ އާޔަތްތަކުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަސައްކަތް ކުރުމަށް ބާރުއަޅާފަ އެބަހުރި. ބައެއްފަހަރަށް މި އިސްލާމް ދީނުގަ މިއޮންނަ ފަސް ރުކުނުގެ ތެރޭގަ ހިމެނޭ ޖިހާދަށްވުރެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުގަ އެބަހުރި މަސައްކަތް ކުރުމަށް ބާރުއަޅުއްވާފަ އާޔަތްތައް ބާވާލަ. އެގޮތުން އަލް މުޒައްމިލް ސޫރަތަށް ބަލާލާއިރު، އެ ސޫރަތުގެ 20 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، وآخرون يضربون في الأرض يبتغون من فضل الله وآخرون يقاتلون في سبيل الله. މާނަޔަކީ އޭގެ ތެރެއިން ބައެއް މީހުންނަކީ މި ބިންމަތީގަ މަސައްކަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރޯދި ބަރަކާތް ހޯދުމަށް މަސައްކަތް ކުރާ މީހުންނޭ. އަދި އަނެއްބައި މީހުންނަކީ ބިމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން މަތިވެރިކުރުމަށްޓަކާ ޖިހާދު ކުރާ މީހުންނޭ. ހަމައެއާއެކުގަ ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ޖުމުޢާގެ އާޔަތަކަށް ބަލާލާއިރުގަ މި ބާރުއަޅުއްވާ މިވަނީ ފުރަތަމަ ކަމަކަށް މި ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފަ އަޅުކަންތައް ފުރިހަމަ ކުރުމަށްފަހުގަ، އެއަށްފަހުގަ މަސައްކަތުގެ ތެރެއަށް މި ދާ އިޝާރާ ކުރައްވާފަ އޮތީ. އެގޮތުން އެ ސޫރަތުގެ 10 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، فإذا قضيت الصلاة فانتشروا في الأرض. މާނަޔަކީ ތިޔަބައިމީހުން ނަމާދުކޮށް އަވަދިވެއްޖެ ކަމުގަ ވާނަމަ، ބިމުގެ ތެރެއަށް ފެތުރިގަންނާށޭ. މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ރޯދި ބަރަކާތް ހޯދުމަށްޓަކާ ބިމުގަ މަސައްކަތް ކުރާށޭ. އެއީ މާނަޔަކީ ކޮންމެ ވައްތަރެއްގެ މަސައްކަތެއް ކަމަށް ޙަލާލު މަސައްކަތެއް ކަމުގަ މަސައްކަތެއް ކޮށްގެން ދެން ވަޙީ ކުރައްވާފައިވަނީ، وابتغوا من فضل الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަޟްލުވަންތަ ކަމުން މި އެއްޗެއް ދެއްވުން އެދޭށޭ. ފުރަތަމަ ކަމެއް އަމުރު ކުރައްވާ މިވަނީ ނަމާދު ކުރުމަށްފަހު، ނަމާދު ކުރުމަށްފަހުގަ ބިމުގެ ތެރެއަށް ފެތުރިގަންނާށޭ. އެ ބިމުގެ ތެރެއަށް ފެތުރިގެން މަސައްކަތް ކުރާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ އެއްޗެއް ދެއްވުމަށް އެދޭށޭ. ދެން ހަމަ މި ސޫރަތު ޝަރަޙުގައި ވެސް ވާހަކަ ބަޔާން ކުރައްވާ މިވަނީ މި فإذا فرغت فانصب. މާނަޔަކީ ނަމާދުކޮށް ނިމިވަޑައިފި ކަމުގަ ވާނަމަ، މަސައްކަތުގެ ތެރެއިން އެނބުރި ވަޑައިގަންނަވާށޭ. ހަމައެއާއެކު މި ސޫރަތުލް ބަޤަރާގެ މި 197 ވަނަ އާޔަތުގައި ވަޙީ ކުރައްވަނީ، ليس عليكم جناح أن تبتغوا فضلا من ربكم. މާނަޔަކީ ތިޔަބައިމީހުންގެ މައްޗަށް ކުށެއް ނެތޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ދެއްވުންތައް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުން. ހަމައެއާއެކު އަޅުގަނޑު ބަލާލާއިރުގަ ބައެއްފަހަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަށް އަޅުކަން ކުރާ އިޚްލާޞްތެރިންނާ އެކުގަ މި މަސައްކަތްތެރިން ބަޔާން ކުރައްވާފަ އޮންނަނީ، ނޫރު ސޫރަތުގެ 37 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ އޮންނަނީ، رجال لا تلهيهم تجارة ولا بيع عن ذكر الله. އެހެންވީމަ ވިޔަފާރީގެ ވާހަކަ މިތަނުގަ އެބަހުރި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުމުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ އެބަހުރި. ދެން އަނެއް ކަމަކީ، މި އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން މަސައްކަތް ކުރާށޭ، ވިޔަފާރި ކަމުގަ ވީ ނަމަވެސް އަދި ތިމާގެ ދިރިއުޅުމުން ތަނަވަސްވެގެން ދާނެ ކޮންމެ މަސައްކަތެއް، ހުއްދަ މަސައްކަތެއް ކަމުގަ ވީ ނަމަވެސް، މިސާލަކަށް ދަނޑުވެރިކަން ކަމުގަ ވީ ނަމަވެސް، އަދި މަސްވެރިކަން ކަމުގަ ވީ ނަމަވެސް، އަދި އޮފީހުގެ މަސައްކަތެއް ކުރި ކަމުގަ ވިޔަސް، އެނޫން ވެސް ހަމަ ހުއްދަ މަސައްކަތެއް ކުރުމަކީ ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބާރުއަޅާފަ. އެގޮތުން މި ބަޤަރާ ސޫރަތުގެ 275 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ މިއޮންނަނީ، وأحل الله البيع وحرم الربا. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވިޔަފާރި ހުއްދަ ކުރެއްވިއޭ، ރިބާ ޙަރާމް ކުރެއްވިއޭ. އަނެއް އާޔަތުގަ ވަޙީ ކުރައްވާފަ މިއޮންނަނީ، ބައެއްފަހަރަށް މާނައަކީ ތިމާގެ މުދަލާ ތިމާޔަށް ލިބިފައިވާ ރޯދި ބަރަކާތްތައް މި އެ ބާޠިލު ގޮތުގަ ނުކެއުމަށް އަމުރު ކުރައްވާފަ އެބަހުރި، ވިޔަފާރި ކުރާއިރުގަސް އެކަންތައްތަކުގެ ތެރެއަށް ނުދިއުމަށް އަމުރު ކުރައްވާފަ އެބަހުރި. އެހެންވީމަ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް މި އަނެއް ތިމާ މަސައްކަތް ކޮށްގެން މި ކާބޯތަކެތި ހޯދޭ ގޮތުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އަނެއް މުޢައްދިބް ބިން ކަރިބް ޒުބައިދީ ވިދާޅުވެފަ މިއޮންނަނީ، إن أطيب ما أكل الرجل من كسبه، މާނައަކީ މީހާ ކާ އެންމެ ޙަލާ ތަކެއްޗަކީ އޭނަ މަސައްކަތް ކޮށްގެން ކާ ތަކެއްޗެއް. އެހެންވީމަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޞަޙާބީން ދީނުގެ ކަންތައްތަކަށް ތަމްރީނު ކުރެއްވި ފަދައިން އެބޭކަލުންނަށް ދުނިޔަވީ މަސައްކަތް ކޮށްގެން އެބޭކަލުންގެ ފުރާގު ހޯދެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަވޭ. އަދި އޭގެ ތެރޭގަ މިސާލަކަށް މީހަކު އަމިއްލައަށް އައިސް ސަލާން ޖެހުމަށް އެކަމާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިތްޕުޅުހަމަޖެހިވަޑައި ނުގެން، އޭނަޔަށް ޙަލާލު ގޮތުގަ މަސައްކަތް ކޮށްގެން ކާބޯތަކެތި ކާން އަމުރު ކުރައްވާފަ، މީހެއް ގާތަކު ސަލާން ޖަހައިގެން އެއްޗެއް ހޯދުންހޭ ރަނގަޅީ، ނުވަތަ އަމިއްލައަށް މަސައްކަތެއް ކޮށްގެން ގައިން ދާފޮދެއް އޮހޮރުވައިގެން އެ ކޭމަ އޭގެން ލިބޭ ހިތްހަމަޖެހުން ކިހާ ބޮޑުހޭ ބަޔާންކޮށްދެއްވާ ކީރިތި ރަސޫލާ އެފަހަރު މިސާލުތަކެއް ވަރަށް ބޮޑަށް ބަޔާންކޮށްދެއްވާފަ އެބަހުރި. މި އާމްދަނީ ޙަލާލު ގޮތުގަ ރިޒުޤު ހޯދުމުގެ ވާހަކަޔާ ބެހޭގޮތުން އަޅުމެން ހަމަ ހަގީގަތުގަ މީގެ ތެރޭގަ އަމިއްލަ މަސައްކަތުން އާމްދަނީ ހޯދުމުގެ ވާހަކަ ދައްކާއިރުގަ ވަރަށް ބޮޑަށް އެބަ ގެންނަން ޖެހޭ. އަޅުން ހިތަށް އަރާ ހަމަ މި ޙަލާލު ގޮތުގަ އަޅުމެން މި ކާބޮއެ އުޅުމަށް، މިސާލަކަށް އަޅުމެން މި ކާބޮއެ ހެދުމުގަ ޙަލާލު ގޮތުގަ ހޯދޭ އެއްޗަކުންތާ އަޅުމެން ކާބޮއެ ހެދުން އަސްލުގަ މި އޮންނަނީ. އެގޮތުން ބަލާއިރުގަ މި އިސްލާމް ދީން ކިހާ ވަރަކަށްތޯ މި ބާރުއަޅުއްވާ މި ޙަލާލު ގޮތުގަ ކޮބައިތޯ މިތަނުގަ މި ޙަލާލު ގޮތުގަ ކާބޮއެ ހޯދުން، މި ކާބޮއެ އުޅުމޭ ބުނެވޭ ބަހުގަ މި ބުނާ އެއްޗެއްގެ ކޮބައިތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، بعد. އާދެ، ޝޭޚް އިޝާރާތް ކުރެއްވި ފަދައިން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގާފަ މިވަނީ ދުނިޔޭގަ އަޅުގަނޑުމެން އުޅޭއިރުގަ އަމިއްލަ މަސައްކަތެއް ކޮށްގެން ދުނިޔޭގަ ޙަޔާތް ވޭތުކުރުމަށް. ކޮންމެއަކަސް މި ތަންކޮޅަށް ވާހަކަ ދައްކާއިރުގަ މި އަމިއްލަ މަސައްކަތެއް ކޮށްގެން އުޅުމޭ މި ބުނޭ ބަހުގެ މުރާދަކީ ކޮންމެހެން އެމީހަކު އަމިއްލައަށް ވަކި މަސައްކަތެއް ކޮށްގެން އުޅޭ ވާހަކައެއް ނޫން. ދެއްތޯ؟ ކޮންމެވެސް މަސައްކަތެއް، މާނަޔަކީ ބަޔަކާ ޖަމާވެގެން ވެސް، ބަޔަކާ އެއްބައިވެގެން ވެސް، ނުވަތަ އަމިއްލައަށް ނަމަވެސް މަސައްކަތެއް ފަށައިގެން ނަމަވެސް، އެމީހަކު ކޮންމެވެސް މަސައްކަތެއް ދުނިޔެމަތީގަ ކާންބޯން ކުރަން ޖެހޭނެ. ދެއްތޯ؟ ދެން މި ކުރާ މަސައްކަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އެ ކުރާ މަސައްކަތް އެބަ ވާން އެބަ ޖެހޭ ޙަލާލު ރަނގަޅު މަސައްކަތަކަށް. ދެއްތޯ؟ އެއީ ދުނިޔެމަތީގަ އިންސާނާ މި ކުރާ މަސައްކަތުން ނުވަތަ އޭނާއަށް މި ލިބޭ އާމްދަނީގެ މައްޗަށް އެމީހާގެ މުޅި ޙަޔާތް މި ބިނާވެފަ މި އޮންނަނީ، މުޅި ޙަޔާތް ބަރޯސާވެފަ މި އޮންނަނީ. ދެއްތޯ؟ އެހެންވީމަ އޭނަ އެ ހޯދާ މުދާ ނުވަތަ އޭނަ ހޯދާ ފައިސާ އެބަ ޖެހޭ ޙަލާލު ގޮތުގަ ހޯދަން. އެއީ އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅުމަށް ފަހުގަ އަދި އެހެން ދުނިޔެއެއް އެބަ އޮތްކަމަށް އަޅުގަނޑުމެން މި ތިބެނީ އީމާންވެގެން. އެހެންވެ މި ދުނިޔެމަތީގަ އަޅުގަނޑުމެން މި ހޯދާ އެއްޗަކީ ޙަލާލު ރަނގަޅު ތަކެއްޗަށް އެބަ ވާން އެބަ ޖެހޭ. އެ ޙަލާލު ރަނގަޅު ތަކެތި އަޅުގަނޑުމެން އެބަ ކާން އެބަ ޖެހޭ. ޙަލާލު ރަނގަޅު ތަކެތި އަޅުގަނޑުމެން އެބަ ބޯން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ލާ އަންނައުނަކީ ޙަލާލު ރަނގަޅު ތަކެތި ކަމުގަ އެބަ ވާން އެބަ ޖެހޭ. އެހެން މި ހަގީގަތުގަ އަޅުގަނޑުމެން ކިތަންމެ އަތްމަތި ދަތި ވެގެން ދާ ދުވަސްވަރުގަ ވެސް، ކިތަންމެ އެފަދަ ދަނޑިވަޅެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ޖެހޭނެ ޙަލާލު އެއްޗެއް މެނުވީ އަޅުގަނޑުމެން ނުވާނެ ބޭނުންކޮށްގެން. އިނގޭތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް ނަޒަރު ހިންގާލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ގިނަ މި ޙަލާލު ތަކެތި ބޭނުންކުރުމަށް އެކަލޭގެފާނު ވަނީ އިރުޝާދު ދެއްވާފަ. ޙަލާލު ރަނގަޅު ތަކެތި ބުއިމަށް ބޭނުންކުރުމަށް ވަނީ އިރުޝާދު ދެއްވާފަ. ޤިޔާމަތް ދުވަހުގަ ޙާލަތާ ބެހޭގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، لا تزول قدما عبد يوم القيامة حتى يسأل عن أربع. ޤިޔާމަތް ދުވަހުގަ އިންސާނާގެ ފައި ހުރިތަނުން ގުޑުވާވެސް ނުލެވޭނެ ދެއްތޯ ހަތަރު ކަމަކަށް ސުވާލުވުމުގެ ކުރީގަ. އޭގެ ތެރެއިން އެއްކަމެއް ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، وعن ماله من أين اكتسبه وفيما أنفقه. އެމީހަކު މުދާ އެ ހޯދި ގޮތާ އަދި އެމީހަކު އެ މުދާ ހޭދަކުރި ގޮތާ ބެހޭ ގޮތުން ސުވާލު ކުރެވޭނެ. އެހެންވީމަ މި އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ކާންބޯ މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ އެ މުދާ އެއްކަމަކީ އެބަޖެހޭ ރަނގަޅު މަގަކުން ހޯދަން. މިހާރު ކާންބޯން ވެސް ކޮންމެ ކޮންމެ މަސައްކަތެއް ކޮށްގެންނެއް ވާކަށް. އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއް މީހުން މި އެކި ކަހަލަ މަސައްކަތްތައް އެބަ ކުރޭ ކާންބޯން ވެސް ދެއްތޯ. މިސާލަކަށް ބުނާ ބައެއް މީހުންނަކީ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ މީހުން، ނުވަތަ އެފަދަ މި ގޯސް ވިޔަފާރިތައް ކުރާ މީހުން. އެހެންވެ މިފަދަ ވިޔަފާރިތަކަކީ މި އެއްގޮތަކަށް ވެސް އިސްލާމް ދީން ހުއްދަ ކުރާ ވިޔަފާރިތަކެއް ނޫން. މި ކަން ކުރާ މީހަކު ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ މި ކަންކަމަށް. އެހެންވީމަ އެ މީހަކު އެ ކުރާ މަސައްކަތަކީ ޙަލާލު މަސައްކަތަކަށް އެބަ ވާން އެބަޖެހޭ. އަދި ހަމަ މިއާއެކުގަ އެމީހަކު ކިތަންމެ ގިނައިން ފައިސާ ލިބުނު ކަމުގަ ވިޔަސް އެ ރަނގަޅު ގޮތުގަ އޭތި މި ހޭދަ ވެސް ކުރަން މި ޖެހެނީ. ދެއްތޯ؟ އެހެންވީމަ ގޯސް ކަމަކަށް އެ ފައިސާ ހޭދަކޮށްފި ކަމުގަ ވާނަމަސޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުގަ އަޅުގަނޑުމެންނާ ސުވާލު ވެވޭނެ. އެހެންވީމަ ދަންނަވާލަން މިއުޅެނީ އަޅުގަނޑުމެން މި އަތްމަތި ދަތިވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ކޮންމެ މަސައްކަތެއް ކުރި ކަމުގަ ވިޔަސް، އެ ކުރާ މަސައްކަތަކީ ޙަލާލު މަސައްކަތަކަށް ފުރަތަމަ ކަމަކަށް އެބަ ހަދަން ޖެހޭ، ކިތަންމެ މަދުން ފައިސާ ލިބޭ މަސައްކަތެއް ކަމުގަ ވިޔަސް. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެ ރަނގަޅު މަސައްކަތެއް ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގެ ބަރަކާތް ލައްވާނެ. ވަރަށް މި އަޅުމެންނަށް މި ޝަރުޢުގަ ކަނޑައަޅުއްވާފަ އެބައޮތްތާ މި ހަގީގަތުގަ މި ޙަރާމް ކުރައްވާފަ މިއޮތީ ވަރަށް މަދު އެއްޗެއް ނޫންތޯ. ގިނަ އެއްޗަކީ ހަމަ ޙަލާލު ކުރައްވާފަ ހުރި އެއްޗެއް. މަދު އެއްޗެއް މިއޮތީ ކަނޑައަޅުއްވާފަ ޙަރާމް ތަކެތީ ގޮތުގަ ކަނޑައަޅުއްވާފަ. ވަރަށް ރަނގަޅު ވާހަކައެއް. ދެން އަޅުން ހަމަ ހިތަށް އަރާ މި ޙަލާލު ނޫން ތަކެތި. މިހާރު ޙަލާލު ތަކެތި ބޭނުން ކުރުމުގެ މުހިއްމުކަމުގަ ނުވަތަ ޙަލާލު ގޮތުގަ ރިޒުޤު ހޯދުމުގެ މި މުދަލާ ފައިސާ ހޯދުމުގެ ވާހަކަ ދެންމެ ޝޭޚް އިބްރާހިމްގެ ވާހަކައިގަ ފާހަގަކުރެއްވި. އަޅުން ހިތަށް އެރީ މި ޙަލާލު ނޫން ތަކެތި ލިބިގަތުމަށް މެދުވެރިވާ ސަބަބުތަކަކީ ކޮބާތޯ؟ މިސާލަކަށް ބައެއް ފަހަރު އެބަ އާދޭ ހަމަ އަޅުމެންގެ ތެރޭގަ އެބަ ތިބޭތާ ހަމަ ޙަލާލު ނޫން ގޮތުގަ ދެންމެ މި ޝޭޚް އިބްރާހިމް ވެސް ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރެއްވި މިސާލަކަށް މަސްތުވާތަކެތީގެ ވާހަކަ. އޭގެ އިތުރުން ވެސް އެބަހުރި ޙަލާލު ނޫން ގޮތުގަ ހޯދާ މި އާމްދަނީ ހޯދާ ބައެއް ވަސީލަތްތައް ބައެއް ގޮތްތައް އެބަހުރި. ކޮބާތޯ މިކަހަލަ ކަންތައްތަކަށް މެދުވެރި ޙަލާލު ނޫން ގޮތުގަ ތަކެތި ލިބިގަތުމަށް މެދުވެރިވާ ސަބަބުތަކަކީ ކޮބާތޯ؟ އާދެ، މި ޙަލާލު ނޫން ގޮތުގަ މި ތަކެތި ލިބިގަތުމަށް ނުވަތަ ތަކެތި ހޯދުމަށް ނުވަތަ ހޯދާ ތަކެއްޗެއް ކެއުންބުއިމަށް މެދުވެރިވާ ސަބަބުތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ހަގީގަތުގަ އެންމެ ބޮޑު ސަބަބެއް ކަމުގަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިވަނީ ތިމާގެ އަގީދާ، ތިމާޔަށް އެ ކަމަކީ މާ ބޮޑު ކަމެއްކަން އިޙްސާސް ނުކުރެވުން. އެއީ މާނަޔަކީ ކީރިތި ޤުރުއާނުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުގަ އަދި ދެންމެ ކަން އިބްރާހިމް އިޝާރާތް ކުރެއްވި ޙަދީޘްގަ އެ އޮންނަ ކަންތައްތައް ތިމާޔަށް ރަނގަޅަށް އޮޅުން ފިލާ ކަމުގަ ވާނަމަ، އެނގޭ ކަމުގަ ވާނަމަ، ޙަލާލު ނޫން އެއްޗެއް ކާން ފަސް ޖެހޭނެ. އެހެނަސް ތިމާގެ އީމާންކަން ބަލިކަށިވާ ވަރަކަށް ތިމާޔަށް އެ ކޮންމެ ކަމެއް ވެސް ވަރިހަމަވެގެންދާނެ، އެ ކޮންމެ ފަދަ އެއްޗެއް ވެސް ކާކަށް ފަރަގެއް ނުޖެހޭނެ. އެ މިހެން މިދެންނެވި ސަބަބަކީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު އެބަ ކުރައްވާ، އަދި އަޅުގަނޑުމެންގެ އީމާންތެރިކަމަކީ އިތުރު އުނިވާ ކަންތައްތަކެއް. ހަމަ އެގޮތަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަބަވީ މަދަރުސާގަ ތިއްބެވި ނުވަތަ އެ މަދަރުސާއިން ދަސްވެނިވަޑައިގެން ތިއްބެވި ބޭފުޅުންނާ ނުވަތަ މި ޞަޙާބީންނާ ޞަޙާބިއްޔާތުންނަށް ބަލާލާއިރު އެ ބޭފުޅުންގެ އީމާންތެރިކަމުގެ މިންވަރު އަޅުގަނޑު ވަޒަން ކުރާ އިރުގަ މި ޞަޙާބިއްޔާތުން އެ ބޭބޭފުޅުންގެ ފިރިން މަސައްކަތަށް ނުކުމެވަޑައިގަންނަވާ ވަގުތުގަ ގޮވާލައްވާ ވިދާޅުވާނެ އައިސް ބަލާށޭ. އައިމަ ވިދާޅުވާނެ މިއަދު ތިމަންނަމެންނަށް ބަނޑުހަޔާ ހޫނުކަމަށް ކެތްކުރެވިދާނޭ. މާދަމާ ތިމަންނަމެންނަކަށް ނަރަކާގެ އަލިފާނަކަށް ކެތެއް ނުކުރެވޭނޭ، ޙަލާލު އެއްޗެއް ނޫނީ ތިމަންނަމެންނަށް ކާން ނުގެންނާށޭ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި އިސްލާމީ އުއްމަތުގެ ފުރަތަމަ ޚަލީފާ އަބޫބަކުރުފާނުގެ ޚަލީފާކަމަށް އެކަލޭފާނުގެ، މި އެކަލޭފާނުގެ ޣުލާމަކު އެކަލޭފާނަށް ކާން ތައްޔާރު ގެނެސްދިނީ މި ގެރިމަސް. އެކަލޭފާނަށް ފަރީއްކުޅުއްވަން މި އެރުވީ. އެ ފަރީއްކުޅުއްވާ ނިމުނީމަ އޭނަ މި ސުވާލު ކުރަނީ ކަލޭފާނު އެނގިވަޑައިގަންނަވާތޯއޭ ތީ ކިހިނެއް ކޮންގޮތަކަށް ތިމަންނައަށް ލިބުނު އެއްޗެއްތޯ؟ ކަލޭފާނު އާއްމުގޮތަކަށް ކުރިން ސުވާލު ކުރައްވަމުން މިއަދަކު ސުވާލެއް ނުކުރައްވައޭ. ދެން އެކަލޭފާނު ވިދާޅުވީ، ދެން މި ދަންނަވަނީ ކޯއްޗެއްކަން ތި ފަރީއްކުޅު އެނގިދާނެ މި ގެރިމަސް ނޫންހޭ ނުވަތަ ލަޙްމާ ނޫންހޭ އަރަބި ބަހުން ބުނާ ކަމުގަ ވާނެ. އޭނަ މި ދަންނަވަނީ ތިމަންނަޔަކީ ކުރީ ޒަމާނުގަ، ޖާހިލީ ޒަމާނުގަ މި އަނެއް ކަހީނުކަން ކޮށްގެން މިކަހަލަ ކަންތައް ކޮށް އުޅުނު މީހެކޭ. މީހަކު ތިމަންނަ ދޭން ވެފަ ހުރި މަސްކޮޅެކޭ މީ ތިމަންނަ އޭނަ ކާރި ދިޔަމެން ތިމަންނަ ދިނީއޭ. މަންނަގެ އިސްލާމް ވުމަށްފަހުގަ. ދެން އޭނަ މި އަބޫބަކުރުފާނު ލާހަކު މީރު އެއްޗެއް ލަޙްމާއެކޭ، ގެރިމަހެކޭ. އެކަލޭފާނަށް ފަރީއްކުޅު މި އެރުވީ. އެ އަޑު އިވަޑައިގަތުމާއެކު އެކަލޭފާނު ކަރުފުޅުގެ ތެރެއިން އަތް ބާނުއްވާފަ އެ ބަނޑުގަ ހުރި ހުރިހާ އެއްޗެއް ބޭރަށް ނެރުއްވި. ވިދާޅުވީ ކީކޭ ތިމަން ކަލޭފާނަށް 100 ނަފްސު ލިބިފަ، ފަހަރަކު ނަފްސެއް ތިމަން ކަލޭފާނު ވަކިން ދިޔަކަމަށް އޭގެ ތެރެއިން އެންމެ އެތިކޮޅެއް ތިމަން ކަލޭފާނުގެ ހަށިގަނޑުގެ ތެރޭ ހުއްޓާ ތިމަން ކަލޭފާނު ނޭވައެއް މާނައަކީ މަޑެއް ނުކުރައްވާނެ. ހަމައެއާއެކު އިސްލާމީ އުއްމަތުގެ ވަރަށް މަޝްހޫރު މި ޚަލީފާއެއް ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒުގެ ޚަލީފާ ކަމުގަ އެކަލޭފާނު ދައުލަތުގެ ބައިތުލްމާލް ހިސާބުކުރަން އިންނެވީ ބައްތިއެއް، އުއްބައްތިއެއް ނަމަވެސް ދެން ބައްތިއެއް ދިއްލާގެން އިންނެވީ. އޭރު އެކަލޭފާނު އަރިހު އެކަލޭފާނުގެ މި އަނެއް އެހީތެރި މި މުޒާހިމް އިންނެވި. އިންނަވާފަ ވަކި ހިސާބަކުން މި އަރާމުކޮށްލެވުމަށްޓަކާ މަޑުކޮށްލައްވާފަ މި އޭނަ މި ސުވާލު ކުރައްވަނީ ކިހިނެއްތޯއޭ މި ކަލޭފާނުގެ ހާލުކޮޅު، އަނބިދަރިންގެ ހާލުކޮޅު ކިހިނެއްތޯއޭ މި ސުވާލުތައް ކުރައްވަން ފެއްޓީމަ ޓަސްލާފަ އެކަލޭފާނު މި ހެއްދެވި ގޮތަށް އެކަލޭ ބައްތި ނިއްވާލެއްވި. ނިއްވާލެއްވީމަ އޭނަ މި ސުވާލު ކުރަނީ ކިހިނެއްވެހޭ ކީއްވެގެންތޯ އެ ކަލޭފާނު ތި ބައްތި ތިޔަ ނިއްވާލެއްވީ؟ ވިދާޅުވަނީ ކީކޭ؟ ތިމަންނަމެން މިއޮންހާއިރު މިކުރީ ދައުލަތުގެ މަސައްކަތެއް، އެއީ ދައުލަތުގެ އެއްޗެކޭ. މިހާރު ތި ސުވާލު ކުރަނީ ތިމަންނަގެ އާއްމު ދިރިއުޅުމާ ބެހޭ ގޮތުންނޭ. އެހެންމަ އާއްމު ދިރިއުޅުމުގެ ކަންތައްތަކާ ސުވާލު ކުރާ ދައުލަތުގެ އެއްޗެއް ބޭނުންކުރާކަށް ނުޖެހޭނެ ނޫން ހެއްޔޭ؟ އެމަ އެއީ އެބޭކަލުންގެ އީމާންތެރިކަމުގެ ވަރުގަދަކަމުގެ ސަބަބުން އެބޭކަލުން ބޭނުންފުޅު ވަޑައި ނުގަންނަވާ އެއްވެސް ސިފައެއް އެއްވެސް ހާލެއްގަ އެބޭކަލުން އެ ބޭނުންކުރައްވާ އެއްޗަކީ ކިރިޔާވެސް ޝުބުހައެއް އޮތް އެއްޗެއް ކަމަށް ވާކަމުގަ ވާނަމަ އެ އެއްޗަކުން އެބޭކަލަކު ދުރުހެވަޑައިގަންނަވާ. އެގޮތުން މިސާލަކަށް ރަސޫލާގެ ޞަޙާބިއްޔާތުންނަށް ބެލިކަމުގަ ވިޔަސް އަދި ފަހުން ވަޑައިގެންނެވި ތާބިޢީންނަށް ބެލިކަމުގަ ވިޔަސް އެބޭކަލުން ވެސް ޢަމަލު ކުރައްވާ ހުންނަ މިގޮތަށް ކިރިޔާވެސް ޝުބުހައެއް އެއްޗެއް އެކުލެވޭ ކަމުގަ ވާނަމަ އެއީ ކާ އެއްޗެއް ކަމުގަ ވިޔަސް ބޯ އެއްޗެއް ކަމުގަ ވިޔަސް އަންނައުނެއް ކަމުގަ ވީނަމަވެސް އެ އެއްޗެއް ދޫކޮށްލައްވާ. އެހެނަސް އަޅުގަނޑުމެންނަށް މިހާރު ވާގޮތަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮންނަނީ އަތުގެ ހޭކެންޏާ ދަތުގަ ހޭކޭނެ. އަދި ލިބޭ ތަނެއްގަ އެ ލިބިގަންނާށޭ، ނުލިބޭ ތަނެއްގަ ޖަހައިގެން ނަމަވެސް އެއްޗެއް ބޭނުން ކުރާށޭ، އެ އުސޫލު އަޅުގަނޑުމެންގެ ތެރޭ މިއޮންނަނީ. އެހެންވީމަ މިހާރު މިވާގޮތަކީ މަސައްކަތެއް ހަވާލު ކުރާއިރުގަ އެ މަސައްކަތް ދިން ފައިސާ އެ އިމާރާތް ހަދާ ނިމުމުގެ ކުރިން އޭނަގެ ގެ ހުންނަނީ ހަދާ ނިމިފަ. ދޯންޏެއް ބަންނަ މީހަކަށް ހަވާލު ކުރި ކަމުގަ ނުވަތަ ދޯންޏެއް މިސާލަކަށް ފައިބާ ކުރަން ހަވާލު ކުރި ކަމުގަ ވީނަމަ، އެ ދޯނި ނިމުމުގެ ކުރިން ތިމަންނަގެ ދޯނި ހުންނާނީ ނިމިފަ. މީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮންނަނީ. އެހެނަސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީގެ 1441 އަހަރު ކުރިން ވިދާޅުވީ ކީކޭ؟ މި ޒަމާނެއް އަންނާނެ، އެ ޒަމާނުގަ މީސްތަކުން އެއްޗިހި ކާބޮއި ހަދާނެ. އެ ކާބޮއި ހަދާއިރުގަ އެމީހުން ނުބަލާނެ އެއީ ޙަލާލު އެއްޗެއްތޯ، ޙަރާން އެއްޗެއްތޯ. أمن الحلال أم حرام. ދެން ޙަދީޘް ކުރައްވާނީ ކީކޭ؟ އެގޮތަށް އެ ކާ އެއްޗިހި ހަށިގަނޑުގަ ޖަހައިގެން އެ އުފެދޭ މަސް އެންމެ އައުލާކަން ބޮޑުވެގެން ވަނީ ނަރަކައިގެ އަލިފާނޭ ޙަދީޘް ކުރައްވާފަ އޮންނަނީ. އާދެ، މި ޙަލާލު ގޮތުގަ މި އަޅުގަނޑުމެން ކާބޮއި ހެދުމުގެ ވާހަކައެއް ކޮންމެސް ވަރަކަށް މި ލިބިގަތުމަށް މެދުވެރިވާ ސަބަބުތަކުގެ، ޙަލާލު ނޫން ގޮތުގަ ތަކެތި ލިބިގަތުމަށް މެދުވެރިވާ ސަބަބުތަކުގެ ވާހަކައެއް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރައްވައިފި. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރާ، މި އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހާ ވާހަކައެއް މިސާލަކަށް އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް ކާންދީ، ޚަރަދުދީ ބެލެހެއްޓުމުގެ ކަންތައްތަކަކީ ޚާއްޞަ ގޮތެއްގަ މި އިސްލާމީ ޝަރީޢަތަށް ބަލާއިރުގަ ފިރިހެނާގެ ޒިންމާއެއް އެއީ، މި އަނބިދަރިންނަށް ޚަރަދު ބަރަދު ދިނުމުގަ ކުރަންޖެހޭ ހުރިހާ ޚަރަދެއް ކުރުމަށް އެއަށް ހޯދަންޖެހޭ ހުރިހާ ފައިސާއެއް ހޯދުމުގެ މަސައްކަތަކީ ފިރިމީހާގެ ނުވަތަ އާއިލާގެ އިސްކޮށް ހުންނަ ފަރާތެއް ފިރިހެނެއްގެ ޒިންމާއެއް ގޮތުގަ މި އޮންނަނީ. އެހެން އޮންނަ އިރުގަ، މި މިސާލަކަށް އާއިލާގެ އަނބިދަރިން ނުވަތަ ތިމާ ޚަރަދުދީ ބަލަހައްޓަން ޖެހޭ މީހުން، އެމީހުންނަށް އެ ފޯރުކޮށްދެވޭ އެއްޗެއްގަ ޙަލާލު ނޫން ގޮތެއްގަ ހޯދިފައިވާ އެއްޗެއް ހުރިކަމުގަ ވާނަމަ، ކޮބައިތޯ އެއިން ލިބިދާނެ ގެއްލުމަކީ، އިބްރާހިމް؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. މިހާރު މި އެންމެ އިސްލާމް ދީނުގަ މި އޮންނަނީ އާއިލާއެއް ނުވަތަ ކައިވެނިކޮށްގެން ދެމީހަކު އުޅޭ ކަމުގަ ވާނަމަ، އެ ބެލެހެއްޓުން ނުވަތަ ޚަރަދު ކުރުމުގެ ޒިންމާ، ފުރިހަމަ ޒިންމާ މި އަދާކުރަނީ ފިރިހެން މީހާ ދެއްތޯ؟ ދެން އެ ތަނަވަސްކަމުގަ އެ މީހެއް މި އުޅެން މި ޖެހެނީ ދެއްތޯ؟ އެގޮތަށް ހޭދަ ކުރަން މި ޖެހެނީ. ނަމަވެސް އެހެން ހާލަތްތަކެއް މެދުވެރިވީމަ ހަމަ އިނދެގެން އުޅޭ އަނބިމީހާވެސް ނުވަތަ އަންހެންމީހާވެސް ހަމަ ޚަރަދު ކުރުމުގެ ހާލަތްތައް މެދުވެރިވެދާނެ. އެކަމުގެ ސަބަބުން އޭނާ ގިނަގުނަ ސަވާބާ ދަރުމަ އެބަ ލިބިގެންދޭ ދެއްތޯ؟ ކޮންމެއަކަސް މި ފިރިހެން މީހާ އާއިލާއަށްޓަކާ މި ޚަރަދު މި ކުރަނީ ދެއްތޯ؟ އެހެންވެ ކުރާ ޚަރަދު ނުވަތަ އޭނަ މި ހޯދާ ފައިސާ އެބަ ވާން އެބަޖެހޭ ހަމަ ޔަގީނުން ވެސް ޙަލާލު ރަނގަޅު ތަކެއްޗަށް ދެއްތޯ؟ އެއީ ގެޔަށް ގެންނަ ކޮންމެ ފައިސާ ކިހިނެއްތޯ އަނބިމީހާ ނުވަތަ ދަރިފުޅު އަހާނެ ބައްޕަ މީ ރަނގަޅު ފައިސާތޯ އޭ ދެއްތޯ؟ ބައްޕަ މީ ރަނގަޅު އެއްޗިތަކެއްތޯ؟ އެހެންވީމަ ގޭ ފައިސާއެއް ވަންނައިރަކު ނާހާނަ ކޮންމެ މީހަކު މި މިއަދު މީ ކޮންތާކުން ކިހިނެއް ލިބުނު. އެހެންވެ ގޭގަ އެތިބޭ ދަރީން ނުވަތަ އަނބިން ވަރަށް ބޮޑު އުއްމީދެއްގަ ހުންނާނެ. އޭނަ ދެންމެ ޝޭޚު އެ ވާހަކައިގަ ވާ ފަދައިން ދެއްތޯ؟ އެހެންވީމަ ކޮންމެއަކަސް މި ގެޔަށް ފައިސާ އެ ވަންނަ މަގަކީ ފިރިމީހާގެ މަގު ކަމަށް ވާއިރުގަ، އެ ފިރިހެން މީހާ އެބަޖެހޭ މި ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޙަލާލު ރަނގަޅު ތަކެތި ގެޔަށް ވައްދަން. އަދި ހަމަ މިއާއެކުގައި ނިމުނީއެއް ނޫން، މިއާއެކުގަ އަނބިން ވެސް އެބަޖެހޭ ކޮންމެވެސް ވަރެއްގެ ފާރަވެރިކަމެއް ބަހައްޓަން އެބަޖެހޭ. އެ ގެޔަށް އެތެރެ ކުރެވޭ ތަކެއްޗަކީ ހަމަ ޙަލާލު ރަނގަޅު ތަކެތި ބާވޭ. މިސާލަކަށް އާމްދަނީއެއްގެ ގޮތުގަ މީހަކަށް މި ލިބެނީ މި ވަކި ވަރެއް އާއްމު ގޮތެއްގަ މަހެއްގެ މައްޗަށް މި ލިބެނީ. އެހެންވީމަ އެއަށްވުރެން އިތުރަށް މިސާލަކަށް އޭނަ މަހެއްގަ މި ލިބުނީ އިތުރަށް 5 ވަރަކަށް ހާސް ރުފިޔާ. ލިބިއްޖެންޏާ ހަމަ ރަނގަޅޭ އަންހެންމީހާ އަހާލުން ނުވަތަ އަނބިމީހާ އަހާލުން މި ކޮންގޮތަކުން ހޯދި ފައިސާއެއްތޯ؟ އެ މިޒަމާނަށް ބަލާއިރުގަ ވަރަށް ތަފާތު އެކި އެކި ގޮތްގޮތް އެބަހުރި ފައިސާ ފަސޭހައިން ހޯދާލެވޭނެ ގޮތްތައް ދެއްތޯ؟ އަދި ވަކިން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ފަހުން ފާހަގަވޭ ވަރަށް ބޮޑަކަށް މި މީހުންނަށް އޮޅުވާލުމާ މަކަރު ހެދުމާ ދެއްތޯ؟ އެކި އެކި ނަންނަމުގަ މިސާލަކަށް މި ތިމަންނައަކީ ގެ ކުއްޔަށް ދޭ މީހެކޭ، ނުވަތަ ތިމަންނައަކީ ކާރު ވިއްކާ މީހެކޭ، ތިމަންނައަކީ ދޯނި ކުއްޔަށް ދޭ މީހެކޭ، ނުވަތަ މިކަހަލަ އެކި އެކި ނަންނަމުގަ ތަފާތު ގޮތްގޮތަށް މީހުންނަށް އޮޅުވާލާން އެބަ ފައިސާ އެބަ ހޯދާ މީހުން އަތުން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ފިރިން ކޮންމެ ގޮތެއް ވެސް ގެޔަށް މި ވައްދާ ފައިސާއަކީ ޙަލާލު ރަނގަޅު ފައިސާއެއް ކަމުގަ ހަދަން. އަދި ހަމަ މިއާއެކުގަ އަނބިން ވެސް އެބަ ޖެހޭ ކޮންމެވެސް ވަރެއްގެ ފާރަވެރިކަމެއް ބަހައްޓަން އެ ގެޔަށް އެ ވައްދާ ފައިސާއަކީ ޙަލާލު ތަކެއްޗޯ، ޙަލާލު ތަކެތި ތޯ އެބަ ޖެހޭ ޔަގީން ކުރަން. އެހެންވީމަ އެ ކޮންމެ ގޮތެއް ވެސް އެ ޙަލާލު ނޫން ތަކެތި ކެވޭ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ހިތުން އަޅުގަނޑުމެންނަށް އޭގެ އަސަރުތަކެއް ކުރަމުން ދާނެކަން ހަމަ ޔަގީން. އަދި ޙަލާލު ނޫން ތަކެތިކަން ކަނޑައެޅިގެން އެނގޭ ޙާލުގަ އަޅުގަނޑުމެން ނުވާނެ އެއްވެސް ވަރަކަށް އެއްޗެހިން ބޭނުންކޮށްގެން. އެނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ކާ ތަކެތި މި ހަމަ ޙަލާލު ރަނގަޅު ތަކެއްޗެއް އެބަ ހަދަން އެބަ ޖެހޭ. އެ ޙަލާލު ނޫން ތަކެތި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެ އެއްޗެހިންނަށް ކިތަންމެ ބޭނުންތެރިވެފަ ހުރި ކަމުގަ ވެސް އެ ތަކެއްޗާ އަޅުގަނޑުމެން އެއްފަރާތް ވާން އެބަ ޖެހޭ. އަޅުގަނޑު ހަމަ މި ވިދާޅުވި ވާހަކަޔާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ މި ވާހަކަ ދައްކަން ވެސް މިދަނީ އަމިއްލަ މަސައްކަތުން އާމްދަނީ ހޯދުމަށް އިސްލާމް ދީން ބާރުއަޅާ މިންވަރާ ބެހޭ ގޮތުން ކަމުގަ ވާތީވެ، އަޅުގަނޑު ހަމަ ހިތަށް އަރާ، މި އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ބައެއް ފަހަރު އެބަ ފެނޭ ހަމަ ގައިގަ ވަރު ހުރި ހަމަ މި މާނަޔަކީ މަސައްކަތް ކުރުމުގެ ޤާބިލްކަން، އޭނަގެ މި ދުޅަހެޔޮކަން ހުރި މީހުން ވެސް ބައެއް ފަހަރު އެބަ ފެނޭ ހަމަ ސަލާން ޖަހައިގެން ނުވަތަ މި ހަމަ މި އަޅުގަނޑުމެން ހަމަ ދަންނަވަން ކެރިދާނެ މި ބައެއް ފަހަރު މިސާލަކަށް މި ފަގީރުންގެ ލިސްޓުގަ ލިޔެގެން މި ޒަކާތުގެ ތެރެއިން ފައިސާ ހޯދުން މި ގޮތަށް އުޅޭތަން އެބަ ފެނޭ. އަނެއް ބައި ފަހަރު އެބަ ފެނޭ ހަމަ މަގުތަކުގަ ހަމަ މި ބައެއް ހިސާބުތަކުގަ ފެނޭ ސަލާން ޖަހަން ތިބޭތަން ނުވަތަ މި އެގޮތަށް ހަމަ މީހުންގެ އެހީތެރިކަމަށް އެދި އަތްދިއްކޮށްލައިގެން ތިބޭތަން އެބަ ފެނޭ. ކޮބައިތޯ މިކަމުގަ މި ކޮން ގޮތަކަށްތޯ އިސްލާމް ދީނުގަ މިކަމުގަ ވަކި މިންތަކެއް ކަނޑައަޅުއްވާފަ ވޭތޯ ޝޭޚް މޫސާ؟ އާދެ، މި ހަގީގަތަށް ބަލާއިރުގަ ތި މައްސަލަތީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނާ ދެކޮޅު އަދުއްވުން. އިސްލާމް ދީނަކީ މަސައްކަތްތެރިކަމަށް ބާރު އަޅާ ދީނެއް ނޫނޭ. އިސްލާމް ދީން މި ބާރު އަޅަނީ ތަވާކުލު ކުރުމަށޭ. ދައްކާ ވާހަކަތަކުގެ ތެރޭގަ ހިމެނޭ މި ތިކަހަލަ ވާހަކަތައް. މިސާލަކަށް އިސްލާމް ދީނުގަ މިބުނަނީ މީހުންނަށް ހޭދަކުރާށޭ، ސަލާން ޖަހާ މީހާ އެއްޗެހި ފޯރުކޮށްދޭށޭ. މާނަޔަކީ އެ މީހާޔަކީ ކޮންމެ ކަހަލަ މީހެއް ކަމުގަ ވިޔަސް، މާނަ ކިތަންމެ ސިއްހަތު ވަރުގަދަ މީހެއް ކަމުގަ ވިޔަސް އޭނަޔަށް އެއްޗެއް ދޭށޭ މި އޮންނަނީ. އެހެންވީމަ އެގޮތުން މިސާލަކަށް މީހުން ބުނާ ގޮތުން މިސާލަކަށް ޒަކާތުގަ މި އޮންނަ އަށްބަޔަކީ ވެސް މި ގޮތުގަ އޮންނަ އެއްޗެއް. އެހެނަސް އަޅުގަނޑުމެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަބަވީ ސުންނަތަށް ބަލާލާއިރު އެކަލޭފާނު އިޝާރާތް ކުރައްވާފަ މިގޮތަކަށް ނޫން. އެކަލޭފާނުގެ އަރިހަށް އަންޞާރީއަކު އައިސް ދަންނަވަނީ ﷲ ރަސޫލާ ތިމަންނަ ކޮންމެސް އެއްޗެއް ދެއްވަބައްލަވާށޭ. އޭނަ އެހެން ދެންނެވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ތިބާގެ ގޭގަ ހަމަ ކާނެ އެއްވެސް އެއްޗެއް ނެތީ ހެއްޔޭ؟ ތިމަންކަލޭފާނު އަރިހަށް އައިސް ތިބާ ތި ސުވާލެއް ތި ކުރަނީ. ދެން މިހެން ދެންނެވީމަ އޭނަ ދަންނަވަނީ އާދެ ﷲ ރަސޫލާ ތިމަންނަ ދެން އެކަލޭފާނު މި ފެން ބޯން ގެންގުޅޭ ތައްޓެއް ކަހަލަ އެއްޗެއް އޭނަ ދެއްވާ ވިދާޅުވަނީ، ގެންނަވާ ވިދާޅުވަނީ ކާކު ހެއްޔޭ މި ތަށި ގަންނާނީ؟ ދެން ޞަޙާބީ ބޭކަލެއް ވިދާޅުވީ ތިމަންނަ ގަނެފާނަމޭ 2 ދިރްހަމަށް، 2 ދީނާރަށް ގަނެފާނަމޭ. އަނެއް ބޭކަލެއް ވިދާޅުވީ ތިމަންކަލޭފާނު ގަނެފާނަމޭ ތީތި މި 5 ދިރްހަމަށް. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޭތި ދެއްވާފަ، އޭތި މީހެއް ވިއްކާލައްވާ 5 ދިރްހަމް އޭނަ ދެއްވާ ވިދާޅުވަނީ، މީގެން އެއްބައި ކަލޭގެ ދަރިންނަށް ގޮއްސަ ކާންދީފަ އަންނާށޭ. ބާކީ ބައި ހިފައިގެން މި ދެން އޭނަ ވިދާޅުވަނީ ގޮއްސަ ބާޒާރަށް ގޮއްސަ މި ކޯރާޑިއެއް ކަހަލަ އެއްޗެއް ގަނެގެން އަންނާށޭ. ނުވަތަ ކޯރާޑި ވިދާޅުވަނީ 15 ދުވަސް ފަހުން ނޫނީ ތިމަންކަލޭފާނުގެ އަރިހަކަށް އައިސްގެން ނުވާނެ. އެ 15 ދުވަހު ތެރޭގަ ކަލޭ މި ކޯރާޑީން ވަލަށް ވަދެ ދަރުކޮށައިގެން އެ ދަރު ވިއްކާށޭ. ވިއްކާފަ ދެން މި 15 ދުވަސް ފަހުން ތިމަންކަލޭފާނު އަރިހަށް އަންނާށޭ. 15 ދުވަސް ފަހުން އޭނަ އައިރުގަ އޭނަ އަތުގަ ހުރި ބައިވަރު ފައިސާ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޭނަ ސުވާލު ކުރައްވަނީ ތިގޮތްހޭ ރަނގަޅީ މީހެއް ގާތުގަ ގޮސް އަހަންނަށް އެއްޗެއް ދީބަ، އަހަންނަށް އެއްޗެއް ދީބަ، އަހަންނަށް އެއްޗެއް ދީބަ މިހެން ބުނުން ހެއްޔޭ ރަނގަޅީ؟ އެމަ އެއްވެސް މިސާލަކަށް އަޅުގަނޑުމެން ފެނިގެން ދެންމެ ތި އިޝާރާތް ކުރި މިސާލަކަށް ބަލަމާ ހިނގާ. މި ފަގީރުންގެ ލިސްޓްގެ ވާހަކަ ތި އިޝާރާތް ކުރެއްވީ. އަޅުގަނޑުމެންނަށް ފެނޭ އެ ޒަކާތުން ލިބިގަތުމަށްޓަކާ، މިސާލަކަށް ފިތުރު ޒަކާތް ދެއްކުމަށްޓަކާ އިސްލާމް މަރުކަޒުގެ އެއްދޮރުން ވަދެގެން އަންނަ މީހާ، ޒަކާތް ދައްކާފަ އަނެއް ދޮރުން ވަދެގެން މި އަންނަނީ އޭނައަކީ ފަގީރު މިސްކީނެއް ކަމުގަ ބަލައިގެން އޭނަގެ އެ ލިސްޓުގަ ލިޔަން. އެހެން ބަލާލާއިރު އޭނަގެ މަސް ދޯންޏެއް އެބަހުރި، ކަންނެލި ދޯންޏެއް އެބަހުރި، މި އަނެއް 10 ބުރި، ނުވަތަ މިސާލަކަށް ތިން ހަތަރު ބުރި އިމާރާތެއް މާލޭގަ އެބަހުރި. އެފަދަ މީހާ މި އަންނަނީ ޒަކާތުން ލިބިގަތުމަށްޓަކާ. އެމަ އަޅުގަނޑުމެން މި މިސާލަކަށް އެ އަންނަ މީހާޔަށް ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘެއްގަ އޮވޭ، މިސާލަކަށް މީހަކު ޞަދަޤާތެއް އެދިގެން ރަތްކުލައިގެ ޖަމަލެއްކަން އަރައިގެން އައިކަމުގަ ވިޔަސް އޭނަ އެއްޗެއް ފޯރުކޮށްދޭށޭ. އެހެން ނަމަވެސް އެ ލިބިގަންނަ މީހާ އެ ބަލަން އެބަޖެހޭ ހަމަ ތިމަންނައަކީ ހަގީގަތުގަސް މީގެ ހައްގުވެރިއެއްތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ކަމާ ކަން ހުއްޓާ މިސާލަކަށް ބައެއް ތަންތަނުގަ މީހުން ހަމަ އިށީނދެގެން އެ ތިބެނީ ހެނދުނު އެ އަންނަ ގޮތަށް އައިސް ހަވީރު ވަންދެން އޭނަ އިންނަނީ މި މީހުންނަށް އެއްޗެއް ދޭތޯ. ހަމަ ސިއްހަތު ރަނގަޅު ބަރާބަރު ފުރިހަމަޔަށް ތިބި މީހުން އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ އެތެރޭގަ ހާލަތު ދެނެވޮޑިގެންވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އޭނަ އެބަ އިނދޭ އެ މަސައްކަތެއް ނުކޮށް އެ ކަންތައްތައް. އެހެންނަމަވެސް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ކީކޭ؟ އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ މީހާ ކާ އެންމެ ރަނގަޅު އެއްޗަކީ އޭނަ އަމިއްލަ މަސައްކަތުން ހޯދައިގެން ކާ އެއްޗެއް. އަދި އެންމެ ހެޔޮ ހޭދަކުރުމަކީ ތިމާގެ އަހުލުވެރިންނަށް، ތިމާގެ އަނބިދަރިންނަށް، ތިމާގެ ގާތްތިމާގެ މީހުންނަށް މި ހޭދަކުރާ އެއްޗެއްސޭ. ހަމަ އެގޮތަށް އެހެން ޙަދީޘް ވަނީ ކުރިން އިޝާރާތް ކުރި ގޮތަށް މި ހަމަ މި މީހާ ކާ އެންމެ ރަނގަޅު އެއްޗަކީ، އެންމެ ހެޔޮ އެއްޗަކީ އޭނަ އަމިއްލަ މަސައްކަތުން ކާ އެއްޗެއްސޭ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ދާއޫދުގެފާނު ޢަލައިހިއްސަލާމް، ދާއޫދުގެފާނަކީ އެކަލޭފާނު އަމިއްލަ މަސައްކަތުން މަސައްކަތް ކުރައްވައިގެން ފަރީއްކުޅުއްވާ ބޭފުޅެކޭ. އެމަ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބާރު އަޅުއްވާ މިވަނީ މީހާ މަސައްކަތް ކުރަން. އެއްދުވަހަކު އެކަލޭފާނު އަރިހަށް މީހަކު އައީ، އައިރުގެ މީހާ އަތަކީ ވަރަށް ހަރު އަތެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީހާގެ އަތުގަ ބޮސްދެއްވާ ވިދާޅުވަނީ ބަރަކާތްތެރިކަން ލިބިގެންވާ އަތެކޭ. އެ ކީއްވެގެން؟ އޭނަ އޭނަގެ އަނބިދަރިންނަށް ކާންދިނުމަށްޓަކާ މިސާލަކަށް އޭނައަކީ މި ދަނޑުވެރިކަން ކުރާ މީހެއް، އޭނަ މި އަނެއް އުދަލީގެ ފަކީރާގެ ހިފައިގެން ބިންގަނޑު ކޮންނަ ކަމުގަ އޭނަ އަތް ހަރުވާނެ. އަނެއް މީހާ ހަމަ އެގޮތަށް ޢުމަރުގެފާނުގެ ޚަލީފާގެ ޢުމަރުގެފާނު އަރިހަށް މީހަކު އައިސްގަ އެކަލޭފާނު ވިދާޅުވި ތިމަންކަލޭފާނުގެ ކުރިމަތީގަ އެ މީހާއަކީ އެއްވެސް ކަހަލަ އަތުން ފައިން މަސައްކަތެއް ނުކުރާ ކަމުގަ ތިމަންކަލޭފާނު ކުރިމަތީގަ އޭނަގެ ހައިބަތު ވެއްޓިގެންދޭ. އެހެނަސް އޭނައަކީ އަތުން ފައިން މަސައްކަތް ކޮށްގެން ތިމާގެ ދުވާރުގެ ފުރާގު ހޯދައިގެން އޭނަގެ އަނބިދަރިންނަށް ކާންދޭ މީހެއް ކަމުގަ ތިމަންކަލޭފާނު ކުރިމަތީގަ އޭނަގެ ދަރަޖަ މަތިވެރިވެގެން ދާނެ. އެހެންމާ ތިޔަބައިމީހުން މި ހަޟްރަތް އަބޫބަކުރު ކަލާނގެ މިއަޅާޔަށް ކާންބޯން ދެއްވާނދޭ ކިޔާ މިހެން ދުޢާ ނުކުރާށޭ. އެއްވެސް ކަހަލަ މަސައްކަތެއް ނުކޮށް، ދުޢާ ނުކުރާ. ބަނީ އިސްރާއީލް މީހުން ކަންތައް ބަނީ އިސްރާއީލް ބައިގާ މީހުން ކަންތައް ގޮތަށް ކަންތައް ނުކުރާށޭ. އެއްވެސް ހާލެއްގަ މިސާލަކަށް އަޅުގަނޑު މިތަން ހަޟްރަތް އަބޫބަކުރު ކަލާނގެ މިއަޅާޔަށް ގަހެއް ފަޅުއްވާދެއްވާދޭ، ގަހެއް ފަޅުއްވާދެއްވާދޭ، ގަހެއް ނުފަޅާނެ. އެހެނަސް އެ ގަސް އަޅުގަނޑު މިތަން މި ލޯވަޅެއް ކޮނޑަށް މިތަން ބިންގަނޑަށް އަޅުގަނޑު އެ އޮށް ވަޅުލާފަ، ފަސް އަޅާފަ، އެ ފެން އަޅާ، ދެން ﷲ ވަކީލު ކުރީމަ ގަސް ފަޅާނެ. އެހެންމަ ހީނުކުރާށޭ އުޑުން މި އަނެއް ޝަރުބަތު ބާވާލައްވާނެ ކަމަށް، ފަރުބަދަތައް މަޑުވެ ފާރުށިކަމުގަ ވާނެ ކަމަކަށް ހީނުކުރާށޭ، މަސައްކަތް ކުރާށޭ، މަސައްކަތް ކޮށްފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލު ކުރާށޭ. ދެން އެކަލޭފާނު އެކަލޭ ކީރިތި ރަސޫލާގެ ޙަދީޘް ބަޔާންކޮށްދެއްވަނީ އެކަލަ ހާލީގަ އޮންނަ ދޫނި އުދުހިގެންދާ ގޮތުގެ މިސާލު ބަޔާންކޮށްދެއްވާ ވިދާޅުވަނީ މިއީ މުސްލިމުން އުޅެންޖެހޭ ގޮތަކީ ބަޔާންކޮށްދެއްވާފަ ތިބި. އާދެ، ވަރަށް ފުރިހަމައަށް ބަޔާންކޮށްދެއްވީ ތީ ހަމަ މި އަޅުމެންގެ ތެރޭގަ ހަމަ ދިމާވާ ބައެއް މައްސަލަތަކާ ދިމާވަމުންދާ ކަންތައްތަކާ ގުޅޭގޮތުން. ދެން މި ހަމަ އެގޮތަށް މިސާލަކަށް މި ޙަލާލު ގޮތުގަ އަޅުމެން މި ކައިބޮއެ ހެދުން. އިނގޭތޯ، ޙަލާލު ގޮތުގަ ކައިބޮއެ ހެދުމަކީ އޭގެ ޒާތަށް ބަލާއިރުގަ މި ދެ ދުނިޔޭގެސް އޭގެ ފައިދާ އަޅުމެންނަށް ލިބެނިވި ކަމެއް. މާނައަކީ ދުނިޔޭގެސް އަޅުމެންނަށް އޭގެ ފައިދާ ކުރާނެ ކަމެކޭ، އަދި އާޚިރަތުގަސް އޭގެ ފައިދާ ކުރާނެ ކަމެކޭ. ކޮބައިތޯ އެގޮތުން މި ޙަލާލު ގޮތުގަ ހޯދާ އެއްޗަކުން ދުނިޔެއާ އާޚިރަތުން ދެބައިން އަޅުމެންނަށް ދެ ފަރާތުން އަޅުމެންނަށް ލިބޭނެ ފައިދާތަކެއް ކޮބައިތޯ ޝޭޚް އިބްރާހީމް؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. ކޮންމެއަކަސް މި ޝޭޚް މޫސަގެ ވާހަކަ އަޅުގަނޑު އަދި އިތުރުކޮށްލާނަން. ކުރިން ޝޭޚް ވިދާޅުވި ދެއްތޯ މި މަސައްކަތްތެރިކަން ކޮންމެ ގޮތެއް ވެސް އެބަ ހުންނަން ޖެހޭ ޒުވާނުން ވެސް ދެއްތޯ މަސައްކަތް ނުކޮށް އެއްވެސް ވަރަކަށް އެއްވެސް މީހަކު ހުރެގެން ނުވާނެ ކަމަށް. ދެން މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިހާރު ގިނަ ޒުވާނުން މި ބުނާ ވާހަކަޔަކީ ކުރާނެ މަސައްކަތެއް ނެތޭ. ދެއްތޯ ތިމަންނަމެން މަސައްކަތް ކުރަން ބޭނުމޭ އެކަމަކު ތިމަންނަމެންނަކަށް މަސައްކަތެއް ނެތޭ. އަޅުމެންނަށް ފެންނާނެ ބައެއް އާއިލާތަކުގަ ހަމަ ބޮޑެތި ކުދިން ޒުވާން ކުދިން ނުވަތަ ސްކޫލް ނިންމާފަ ތިބޭ ކުދިން އެއްވެސް މަސައްކަތެއް ނުކޮށް މުނިފޫހިފިލުވުމުގެ މާނައަކީ 24 ގަޑިއިރު މި ހޭދަ ކުރަނީ. ދެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން އެކަ ވިސްނުމުގަ މި ހުންނަނީ ނުވަތަ ޒުވާނުން ގިނަ ވިސްނުމުގަ މި ހުންނަނީ ތިމަންނަ އަދާކުރާ ވަޒީފާއަކީ ވަރަށް ބައިވަރު ފައިސާތަކެއް އެބަ ހޯދަން ޖެހޭ. ދެއްތޯ؟ އެހެނެއްނު، އެކި ކަހަލަ ވަޒީފާތައް މި ހުންނަނީ ގައުމެއްގަ ވިއްޔާ. ދެއްތޯ؟ އެއްބައި މީހުން ރާނާނެ، އަނެއްބައި މީހުން ފަހާނެ، އަނެއްބައި މީހުން އޮފީސް މަސައްކަތް ކުރާނެ، އަނެއްބައި މީހުން މި ވީޑިއޯ ހެދުމުގެ މަސައްކަތް ކުރާނެ، އަނެއްބައި މީހުން ކުނި ކަހާނެ، އެކި ކަހަލަ ތަފާތު މަސައްކަތްތައް ކުރާ މީހުން. އެހެން އަޅުގަނޑުމެން އަސްލު ޒުވާނުންނަކަށް ނެތޭ ބުނެވޭކަށް އަސްލު ހަޤީޤަތުގަ ވަޒީފާއެއް ނެތެކޭ. ތަފާތު ވަޒީފާތައް އެބަހުރި. ދެން އަޅުގަނޑުމެން އެންމެ ހިތްހަމަޖެހޭ ވަރުގެ ވަޒީފާއެއް ނެތި. ދެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން މި ބޭނުންވަނީ އަޅުގަނޑުމެން މި އަދާކުރާ ވަޒީފާ، އަޅުގަނޑުމެން 24 ގަޑިއިރު އެބަ ވަޒީފާ އަދާކުރަމޭ. އެހެންވީމަ އެހާ މަދު ލާރިކޮޅަކަށް ނެތޭ ދެވޭކަށެއް. ދެއްތޯ؟ އޭގަ މަސައްކަތް ނުކޮށް ހުރުމަށްވުރެ އަޅުގަނޑުމެން ރަނގަޅު އެގޮތަށް މަސައްކަތް ކުރީމަ. ދެއްތޯ؟ ގިނަ މަސައްކަތް ކުރީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވާނެ. މީގަ ކޮންމެހެން އެމީހަކަށް އެ ލިބޭ ފައިސާއަކީ ކޮންމެހެން ގިނަ ފައިސާއަކަށް ވާކަށް ނުޖެހޭ. ދެއްތޯ؟ ކިތަންމެ މަދު ފައިސާއެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް އޭގަ ލައްވައިފިކަމުގަ ވާނަމަ އޭގަ އެބަ އިތުރުވެގެން އެބަދޭ. ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު ފާހަގަވެގެން ދާނެ ވަރަށް ގިނައިން ފައިސާ ލިބޭ މީހުން ވެސް ބުނަމުންދާނެ ވަރަށް އަނެއް ބުނާކަމަށް ވަރަށް ހާލުގަ ހަމަ އަތުގަ ނެތޭ މިހާރު އެކައްޗެއް ވެސް. ދެއްތޯ؟ އެކަމަކު ހަމަ މަދުން ފައިސާ ލިބޭ މީހުން ހަމަ އެ މަހުގަ ހަމަ އަނެއް އިޤްތިޞާދު ކޮށްގެން ހަމަ ވަރަށް ރަނގަޅަށް ފުދުންތެރިކަމާއެކު އުޅެގެން ހިނގައިދާނެ. ދެއްތޯ؟ އެހެން މީގެ ޕޮއިންޓަކީ މި ރަނގަޅު ގޮތުގަ ހޯދާފިކަމުގަ ވާނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ އެބަ ބަރަކާތް އެބަ ލެއްވިގެންދޭ. އެހެންމަ އަޅުގަނޑުމެން ވަޒީފާ ނެތެކޭ ކިޔާފަ ނުވާނެ އަސްލު ހަގީގަތުގަ މަސައްކަތް ނުކޮށް ހުންނާކަށެއް ނުވާނެ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫން. އެހެންމަ އަޅުގަނޑުމެން ހަމަ ކޮންމެވެސް މަސައްކަތެއް ހޯދާގެން އަދި އެމީހަކު ބޭނުންވާ މަސައްކަތް ސީދާ ނުވަތަ ވަޒީފާ ނުވަތަ ޖޮބު އެ ހަމަ ނެތަސް އޭގެ ބަދަލުގަ އެ ވަޒީފާ ހަމަ ޖެހެންދެން އެހެން މަސައްކަތަކާގެން ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ ކުރިޔަށްދާން. ކޮންމެ ގޮތަކަސް މިހާރު އަޅުގަނޑުމެންގެ ހަމަ ގިނަ އާއިލާތައް މި ބިނާވެފަ މި އޮންނަނީ އާއިލާގެ ހުރިހާ އެންމެން މަސައްކަތް ކުރަން ޖެހޭ ފަދަ ގޮތަކަށް. ދެއްތޯ؟ ވަކި ޚާއްޞަ ގޮތެއްގަ މާލެއިން އަޅުގަނޑުމެން ބަލާފިކަމުގަ ވާނަމަ ފެންނާނެ މާލޭގެ ހަމަ ގިނަ ރައްޔިތުންނަށް މި އުޅެމުން މިދަނީ ކުލީގަ. ދެއްތޯ؟ ކުލި ދައްކާގެން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެންމެ މީހަކު ނުވަތަ އާއިލާގެ މީހުން ބައްޕަ ނުވަތަ ބޭބެން އެކަނި މަސައްކަތް ކޮށްގެން ނެއްވާކަށް. ހަމަ އާއިލާގެ ތިބޭ ގިނަ މީހުން މަސައްކަތް ކޮށްގެން މި ވާން އުޅެނީ. އެހެންވީމަ އެއްކަލަ މި ބުނާ ދަރިފުޅުވެސް ނުވަތަ ބޭބެވެސް އެ ވަޒީފާއަކުން 4000 ރުފިޔާ ލިބުނަސް އެއީވެސް ހަމަ ވަރަށް ބޮޑު އެއްޗެއްގެ ގޮތުގަ އެބަ ވެގެންދޭ. އެހެން މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވަޒީފާ އަދާ ނުކޮށް ދޫކޮށް، ވަޒީފާ ނެތެކޭ ކިޔާފަ ދޫކޮށްގެން ތިބުން އެއްގޮތަކަށް ވެސް ރަނގަޅެއް ނުވާނެ. އަދި ހަމަ މިއާއެކު ޝޭހް ސުވާލު ކުރެއްވި މި ސުވާލަކީ މި ޙަލާލު ގޮތުގަ ކާބޮއެ ހެދުން މި ދެ ދުނިޔޭގެ ފައިދާ ލިބޭ ގޮތަކީ ކޮބާތޯ؟ ދެ ދުނިޔޭގެ ފައިދާ ހަމަ ކުރިން މި އިޝާރާތް ކުރެވުނު ފަދައިން އަޅުގަނޑުމެންނަށް މި ލިބެނީ އެ ޙަލާލު ގޮތުގަ އަޅުގަނޑުމެން ހޯދީމަ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެއްގެ އެބަ ބަރަކާތް އެބަ ލެއްވިގެންދޭ. އެ އާޚިރަތުގަ އަޅުގަނޑުމެން ކުރިން ވެސް މި އިޝާރާތް ކުރެވުނު ފަދައިން އާޚިރަތުގަ އެ މީހަކު އެ ދާން އޮތް ދުނިޔޭގަ މި ހުރިހާ ތަކެއްޗަކާ ބެހޭގޮތުން މި ހިސާބު މި ބެއްލެވިގެން މި ދަނީ. ދެއްތޯ؟ އެހެންވެ ދުނިޔެމަތީގަ ވެސް އެ މީހަކު ހަމަ އަރާމާ އުފަލުގަ އުޅެންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަވޭ އަންގަވާފަ. ދެއްތޯ؟ ولا تنس نصيبك من الدنيا. ވާހަކަ ދުނިޔެމަތީގަ ހަމަ އަޅުގަނޑުމެންނަށް އޮތް ހުރިހާ މޮޅެއް ހޯދަންވީ. ހުރިހާ ފައިސާއެއް އަޅުގަނޑުމެން ހޯދަންވީ. ހޯދާ ފައިސާ ހަމައެކަނި މި އޮންނަ ޝަރުތަކީ ޙަލާލު ގޮތުގަ ހޯދާށޭ ކިތަންމެ ގިނައިން ވިޔަސް. ދެއްތޯ؟ ބިލިއަނަރަކަށް ވެސް ވާންވީ، މިލިއަނަރަކަށް ވެސް ވާންވީ. ދެއްތޯ؟ އެ ޙަލާލު ގޮތުގަ ފައިސާ ހޯދާފި ކަމުގަ ވާނަމަ ދެ ދުނިޔެ މަތީގަ އަޅުގަނޑުމެންނަށް އެ ފަލާޙާ ކާމިޔާބު ލިބުނީ. އެހެން ނޫން ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ހަމައެކަނި ދުނިޔެމަތީގަ ދުނިޔެވީ އެދުމެއް ޙާޞިލް ކުރުމަށްޓަކާ ހަމައެކަނި މި ޙަރާން ގޮތުގަ ފައިސާތަކެއް ހޯދާފި ކަމުގަ ވާނަމަ ދުނިޔެވީ އުފާ އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ ލިބިދާނެ. އޭގެވެސް ޙަޤީޤީ އުފަލެއް ނުލިބޭނެ އެމީހާގެ ހިތަކަށެއް. އިނގޭތޯ؟ ބޭރުމައްޗަށް އަޅުގަނޑުމެންނަށް އެމީހުން ޙަލާލު ފައިސާތަކެއް ހޯދާގެން ބޮޑު ވިޔަފާރިއެއް ކުރާ ކަމަށް އަޅުގަނޑުމެންނަށް ފެނުނު ކަމުގަ ވިޔަސް. އެހެން އަސްލު ޙަލާލު ގޮތުގަ ފައިސާ ހޯދީމަ އެމީހާ ބޭރުފުށުން ވެސް އަދި އެތެރެފުށުން ވެސް ޙަޤީޤީ ހިތްހަމަޖެހުން ލިބޭނެ. އަދި ޤިޔާމަތްދުވަހުގަ އޭނާ އެ ހުރިހާ ކަމަކުން އޭނާ ސަލާމަތްވެގެން މިދާނެ. މި އަޅުމެންގެ މި ޒަމާނަށް މިއާ ބަދަލުތަކާ އެކު މި ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަތުވެއްޖެ. އެގޮތުން ބަލާއިރުގަ އޭގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން ހަމަ ބޭނުންވާ ކަމެއް އެއީ އޮންލައިން ވިޔަފާރިތައް ނުވަތަ އިންޓަރނެޓް މެދުވެރިކޮށް ކުރެވޭ ވިޔަފާރިތައް މިހާރަކަށް އައިސް ވަރަށް ބޮޑަށް އާއްމުވެފަ މިވަނީ. އޭގެ ތެރޭގަ މި މިސާލަކަށް ބައެއް މި އެބަހުރި މި ބިޓްކޮއިން ކަހަލަ ފައިސާގެ މުއާމަލާތް ގޮތަށް ހިމެނޭ މުއާމަލާތްތަކެއް، ޑިޖިޓަލް ފައިސާ ގޮތުގަ ވިޔަފާރި މުއާމަލާތްތަކެއް. ކޮބައިތޯ މިކަމުގަ މިގޮތަށް މިސާލަކަށް މީހަކު އާމްދަނީ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތެއް އޭތި ޙަލާލު މަސައްކަތެއް ގޮތުގަ އެގޮތަށް ކުރާ މަސައްކަތް ވެގެން ދާނެތޯ ޝޭޚް މޫސާ؟ މިހާރު މި ދެންމެ ތި މައުމޫން އިޝާރާތް ކުރެއްވި ގޮތަށް މިހާރު މި އޮންލައިން މި ވިޔަފާރީގެ ތެރޭ އެބަ ހުރި ކަނޑައެޅިގެން ދީނުގަ ނަހީ ކުރައްވާފަ ވައްތަރު ވައްތަރުގެ ކުޅިވަރުތައް ވެސް. މިސާލަކަށް މި އެ ލާރި ބަހައްޓައިގެން އޭނަ ބަލަމާ ހިނގާ މިކަލަ ސްޓޮކް އެކްސްޗޭންޖް ތެރޭގަ ހިމެނޭ ކުޅިވަރުތަކުގެ ތެރޭގަ ހިމެނޭ ބައެއްކަހަލަ ކުޅިވަރުތަކަކީ މިސާލަކަށް އެމީހާ ފުރަތަމަ އެ ލާރި ބެހެއްޓީމަ އޭނަ ފައިދާ ލިބޭ. ދެން ވާގޮތަކީ އެ މީހުން ބޮޑު އެމައުންޓެއް މި ކްރިއޭޓް ކުރުމަށްފަހުގަ އެ މީހާ މި އެ ލާރި ލާތަނުން މުޅި ލާރިކޮޅު އެއްކޮށް ގެއްލިގެންދާ ހާލަތެއް ވެސް އެބަހުރި. އަޅުގަނޑަށް އެކަހަލަ ހާދިސާ ދިމާވި މީހަކު މި އަޅުގަނޑު ލާމަތޮޅަށް ދީނީ ނަސޭހަތް ދިނުމަށްޓަކާ ކުރި ދަތުރެއްގަ އޭނަ ބުނީ ތިމަންނާގެ އަތުން މިހާރު 70 ވަރަކަށް ހާސް ރުފިޔާ ހިނގައްޖެ. ފުރަތަމަ ތިމަންނަ ފައިދާ ލިބުނޭ. ދެން ކޮންމެ ފަހަރަކުވެސް ތިމަންނަ ލިބެނީ ގެއްލުމެއް. ހަމައެއާއެކު މިސާލަކަށް ބަލަމާ، މިސާލަކަށް ޤިމާރު ކުޅުމާ މިކަހަލަ ކަންތައްތަކަކީ އިންޓަރނެޓުގެ ތެރޭގަ ހިމެނޭ މީހުންނަށް ފައިދާ، ފައިސާ ލިބޭނެ ކަމަށް ބަޔާންކޮށްފަ ހުރި ވަސީލަތްތައް ކަމުގަ ކަނޑައެޅިގެން ހަގީގަތުގައި ޙަރާމް ވިޔަފާރިތަކަށް މި ކުރަނީ. ދެން އަނެއް ކަމަކީ މި މިސާލަކަށް އޮންލައިން ވިޔަފާރި ކުރުމަކީ ވެސް މައްސަލައެއް ނޫން. އެއީ އިނގޭތޯ އިސްލާމް ދީން ހުއްދަ ކުރާ ކަންތައްތައް. އެ ހުއްދަ ކުރަނީ ދީނުގެ މި ތަރަހައިގެ ތެރޭގަ ދީނުގެ ތަރަހަޔާ ފުށު ނާރާ ގޮތަށް. މިސާލަކަށް ބަލަމާ މީހަކު އޮންލައިންކޮށް މި އަނެއް ހެދުން އެއްޗެހި ވިއްކަނީ، ނުވަތަ މިސާލަކަށް މޭވާ ތަރުކާރީ އެއްޗެހި ވިއްކަނީ، ނުވަތަ ފަރުނީޗަރ އެއްޗެހި ވިއްކަނީ. އެހެންކަމުން އެއީކީ މައްސަލައެއް ހުރި ކަންތައްތަކެއް ނޫން. އެ ވިޔަފާރި ކުރެވިދާނެ. އެހެނަސް އެ ވިޔަފާރީގަސް މިސާލަކަށް މަކަރު ހަދާ އޮޅުވާލުމަށް މިސާލަކަށް ވަރަށް ކުޑަކުޑަ ގަހެއް ވަރަށް ބޮޑު ގަހެއްގެ ގޮތުގަ ދައްކާފަ، އޭތި މި އަނެއް މި ގަނެގެން ގެއަށް އަންނައިރު ގާތްގަނޑަކަށް ގަހުގެ މިންވަރަކީ މިހާކަން ހަވަރު ކަމުގަ ވާނަމަ، އެ ގަހަކީ 250 ރުފިޔާ ކަމުގަ ވާނަމަ އެއީކީ ހުއްދަ ވިޔަފާރިއަކަށް ނުވާނެ. އެހެންވީމަ އެގޮތަށް މި އަނެއް މިދެންނެވި އެއްޗަކީ އިސްލާމް ދީނުގަ ވިޔަފާރި ހުއްދަ ކުރައްވާފާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަނީ އޭގެ ތެރޭގަ ޙަރާމް ކަންތައްތައް ހިމެނިގެން ދިޔުން. އަދި މީހުންނަށް މަކަރު ހަދާ އޮޅުވާލުން އޭގެ ތެރޭ ޙަރާމް ކުރައްވާފަ. އޭގެ ވަރަށް ރީތި މިސާލަކަށް ފެނިގެންދާނެ. އެއްދުވަހަކު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގެ ބާޒާރަކަށް ވަޑައިގެން ކަދުރުތަކެއް ބައްލަވާލެއްވިއިރުގަ އެކަލޭގެފާނު އެ ތާ ހުރި ކަދުރު ވަށިގަނޑެއްގެ ތެރެއަށް ކޮށްޕާލައްވާފަ ބައްލަވާލި އަތުގަ ހުރި ފެން އުގުޅި ފެން ހުރި. ދެން އެ ވިޔަފާރިވެރިޔާ މި ސުވާލު ކުރައްވަނީ ބަލަ ކިހިނެއްހޭ މިހިރީ؟ މި އޭނަ ދަންނަވަނީ ﷲ ރަސޫލާ މި އަނެއް ވާރޭ ވެހުނީއޭ. ދެން ޙަދީޘް ކުރައްވަނީ ވާރޭ ވެހުނީމަ އެ ކަދުރު ތެމިއްޖެ ކަމުގަ ތީބެގެން ހޭ ތެއްކަދުރު މަތީގަ ބަހައްޓާފަ ނެތީ. އޭރުންތާ އެ ގަންނަ މީހާ އެނގޭނީ އެ ކަދުރު ހުރީ ތެއްކަދުރުކަން. މިސާލަކަށް މިހެން އެހެން ގޮތީ މައްޗަށް މިހިރީ އެއްކަލަ މި ރޯ ކަދުރު ހިކި ކަދުރުކޮޅެއް އަޅާލާފަ އަޑި މިހުރީ ތެއްކޮށް މިހުންނަނީ. އެ ދެން ޙަދީޘް ކުރަނީ من غشنا فليس منا. މަކަރު ހަދާ އޮޅުވާލާ މީހުންނަކީ އަހަރުމެންގެ ތެރެއިން ވާ މީހުންނެއް. އެހެންވީމަ ގިނަ ފަހަރު މި ވާހަކައަކީ މިސާލަކަށް ކުކުޅު ވިއްކާ މީހާ އެ ކުކުޅުގެ އަނގައިގެ ތެރެއަށް ފެން އަޅާލާ މީހުން ފުރާ ފެން ފުރާ. މިސާލަކަށް ގެރިބަކަރި ވިއްކާ މީހާ އެ ގަދަ ހެސް ކިޔާ ކާންދޭ މީހުން. އެ ކާގެން އޭނަ ސޮރު އޮންނަ ގޮތުގަ މިސާލަކަށް 10 ކިލޯގެ އެއްޗެއް 30 ކިލޯއަށް ބަދަލުވެގެން ހިނގާދާނެ. ދޫނިކަމަށް ގޮސް އެގޮތަށް ބަދަލުވެގެން ހިނގާދާނެ. އެހެންވީމަ އޭގެ ނެތް ފެންވަރެއް ދައްކައިގެން މީހުންނަށް އެކަހަލަ އެއްޗެއް ވިއްކުމަކީ އެ އޮންލައިންކޮށް ވިޔަފާރި ކުރި ކަމުގަ އަދި އާއްމު ވިޔަފާރި ކުރި ކަމަށް ޝަރީޢަތުގަ ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. މިސާލަކަށް މީހަކު އެއްޗެއް ގަންނަން އައިމަ އޭގެ އެ އެއްޗެއްގެ އައިބެއް ހުރި ކަމުގަ ވާނަމަ އެކަމެއް ބަޔާންކޮށްދޭން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙުން އަރިހުން އަޅުގަނޑުމެންނަށް ފެންނަ ހުރި މިސާލުތައް. އޭގެ މިސާލެއް ވަރަށް ފެނިގެންދާނެ. އަބޫ ޙަނީފާއަކީ މި އަނެއް މި ފޮތީގެ ބާވަތެއް ކަމުގަ ވާ މި ޚަޒް ވިޔަފާރި ކުރެއްވި ބޭފުޅެއް. އެކަލޭފާނު މި އެއްފަހަރަކު މީހަކު އެއްޗެއް ގަންނަން އައިމަ އޭގެ ހުރި އައިބު އެކަލޭފާނުގެ މި އެ ފިހާރައިގަ ވިއްކަން އިން މީހާޔަށް ހަނދާން ނެތި ބަޔާންކޮށް ނުދެވުނީ. ދެން އެކަލޭގެފާނު ވަޑައިގެން ސުވާލު ކުރުމުން ވިދާޅުވީ ތިމަންނައޭތި، ތިމަންނައަކަށް ނޭނގުނު ހަނދާން ނެތޭ އެކަން ބަޔާން ކޮށްދޭކަށް، ތިމަންނައޭތި ވިއްކާލާފީމޭ. ދެން އެކަލޭގެފާނު އެމީހާ ގާތަށް ވަޑައިގެން އޭނައަށް އަނބުރާ އެ ކަން ބަޔާން ކޮށްދެއްވި. ހަމަ އެގޮތަށް އެހެން ހާދިސާއެއްގަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އަޅުގަނޑަށް ކީ ފޮތެއްގަ އޮންނަނީ މީހަކު މީހަކަށް މި ވިއްކީ ހެދުމެއް. އެހެން މީހަކު މި ވިއްކީ، ފިހާރައިގަ އިންނަ މީހާ. އޭގަ އުނިކަންތައްތައް ހުރި. މީނަ އެ އަނެއް މީހަކަށް އަޅުގަނޑުމެން ދިވެހި ބުނާ ގޮތުގަ އިންނަ ބޮލުގަ އަޅުވާ ދޫކޮށްލީ. ދޫކޮށްލީ. މީނަ އައިސް މި ސުވާލު ކުރަނީ ކޮބާހޭ މިވެނި ތަނެއްގަ މިވެނި ހެދުމެއް؟ ތިމަންނަ އޭގަ މި އައިބުތަކެއް ހުރީމަ ހަނދާން ނެތި ބަޔާންކޮށް ނުދިޔަތީ. އޭނަ ބުނީ ތިމަންނަ މީހަކު ހަމަ އޭނަ ބޮލުގަ އަޅުވާލާ ދޫކޮށްލާފީމޭ އޭނަ އެކި މޮޔައެކޭ. ދެން އެކަލޭގެފާނު އެމީހާ ހޯއްދެވުމަށްޓަކާ އެތައް ދުވަހެއް ދަތުރުކުރުމަށްފަހުގަ އޭނަ ފެނިގެން އޭނަ ކައިރި ގޮސް ވިދާޅުވަނީ ތިބާޔަށް ތިމަންނަގެ ފިހާރައިން މިވެނި ދުވަހު ގަތް ހެދުމަކީ މިވެނި މިވެނި ސިފަތަކެއް ހުރި އެއްޗެއްސޭ ބުނީމަ އޭނަ ބުނީ ކީކޭ؟ ތިމަންނަ ތިބާޔަށް ވިއްކި، އެހެން ބުނަންހޭ ތިބާ މި ހިސާބަށް ތިޔައީ؟ ތިމަންނަ ތިބާޔަށް ދިން ފައިސާއަކީ ވެސް އެއީ މި ފޭކް ފައިސާއެއް، އަރަބިން ދަންނަ ބުނާ ކަމުގަ ވަންޏާ. އަސްލު އެއްޗެއް ނޫނޭ. އެހެންނަމަވެސް ތިބާ ތި ކުރި މަސައްކަތް، ދެން ބުނީ ތިބާ ތި ހިސާބަށް އަންނަން ތިބާ މަޖުބޫރީ ކުރުވީ ކޯއްޗެއް ހެއްޔޭ؟ އޭނަ ބުނީ ކީކޭ؟ އިސްލާމް ދީނުގަ ތިމަންނަމެންނަށް އިރުޝާދު ދެއްވާފަ މިއޮންނަނީ ވިޔަފާރި ވިއްކާ ވިޔަފާރި ކުރިކަމުގެ ދިރުމުގެ ހުރިހާ މުއާމަލާތެއްގެ ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، ވަފާތެރިކަމާ އެކަން ކުރުމޭ. އެއީ ތިމަންނަ މި ހިސާބަށް ގެނައި ސަބަބަކީ. ދެން އޭނަ އިސްލާމް ދީން ގަބޫލު ކުރަނީ. އާދެ، ކުރި. މިހާރު މި ޒަމާނަކީ މި ހަމަ އޮންލައިން ވިޔަފާރި ވަރަށް ބޮޑަށް ފެތުރިފަ މިވަނީ. ދެއްތޯ؟ އެކި ކަހަލަ ގޮތްގޮތަށް އޮންލައިން ވިޔަފާރި މި ކުރަމުން މިދަނީ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ އެކަ މި ހެދިކާ ވިއްކާ މީހުން ވެސް ހަމަ ވަރަށް ބޮޑު ފުރުސަތުތައް މިވަނީ، ފޯއް ވިއްކާ މީހުން ވެސް، ބިލެއް ވިއްކާ މީހުން ވެސް. ދެއްތޯ؟ ހަމަ އިޝާރާތް ކުރެވުނު ފަދަ މީގަ މި ބަލަންވީ އެކަ މި އޮޅުވާލުމެއް މަކަރު ހެދުމެއް ނެތި އަޅުގަނޑުމެން މިކަން ކުރެވޭތޯ. ދެއްތޯ؟ އޭރުން ކަންނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކިތަންމެ ކުޑަ ކަމެއް ކަމުގަ ވެސް މި އޭގަ މި ބަރަކާތް ލެއްވިގެން މިދަނީ. މިހާރު އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ފާހަގަވެގެން މިދަނީ އެކަ މި ބައެއްފަހަރު ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަވޭ، މިސާލަކަށް ދައްކާލަފާނެ ދޯންޏެއް އިނގޭތޯ؟ މި ބައެއްފަހަރު ހިނގާފަ ހުރި ހާދިސާތައް ދޯންޏެއް ދައްކާލާފަ އެއްކަލަ އެ ދޯނި ބަލަން މިދަނީ މީހަކާ އެކީގަ. ގޮއްސަ މި ބުނަނީ ފަޅުތެރޭގަ އަޅާފަ އޮންނަ ދޯނި މި ތިމަންނަގެ ދޯންޏެކޭ. އެހެން ތިމަންނަ މީތި ވަރަށް ކުޑަ އަގަކަށް ވިއްކާލަފާނަން. އެ މީހަކު ވަގުތުން އެއްބަސްވާއިރަށް ފައިސާ މިދެނީ ގިނަ ފަހަރަށް ކުރެވޭ އިތުބާރެއް ނުވަތަ ގާތް ރައްޓެއްސެއްގެ ސަބަބުން. ދެއްތޯ؟ ދިނީމަ ކިހިނެއް ވެގެން މިދަނީ؟ އަސްލު ހަގީގަތުގަ އެ ދޯނީގެ ވެރިފަރާތަކީ އޭނައެއްވެސް ނޫން. މިގޮތަށް އެކި މީހުންނަށް ކޮންމެ މީހަކަށް ދައްކަމުން، ދައްކަމުން، ދައްކަމުން މިދަނީ އެކި ގޮތްގޮތަށް ފައިސާ ހޯދަމުން މިދަނީ. އެހެންވީމަ މީގަ ހަމަ މި އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ މި ހިދުމަތް ދޭ ފަރާތާ ހިދުމަތް ހޯދާ ފަރާތުން ވެސް އެބަ ޖެހޭ މިއާމެދުގަ ވަރަށް ރަނގަޅަށް ވިސްނަން. މިހާރު އޮންލައިންކޮށް ބޭރުން އެބަ ތަކެތި އެބަ ގެނެވޭ. އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ ހަމަ ވަރަށް ރީތި. ނުވަތަ ބޭރުން އެބަ ކާރު އެބަ ގެނެވޭ. އަޅުގަނޑުމެންނަށް ތޮށިގަނޑު ހަމަ ވަރަށް ރީތި. އަޅުގަނޑުމެންނަށް ނޭނގެ އެތެރޭގެ ހާލަތު. ދެއްތޯ؟ އެހެން މީގަ އަޅުގަނޑުމެން ހަމަ އޮތީ ޝޭޚް އިޝާރާތް ކުރެވުނު ފަދައިން މި މަކަރު ހެދުމާ އޮޅުވާލުމެއް ނެތި، ހިދުމަތް ދޭ ފަރާތުން އެކަންކަމަށް ސަމާލުވެގެން އަދި ހިދުމަތް ހޯދާ ފަރާތުން ވެސް އޭގެ އައިބެއް ހުރިތޯ ބަލާ، އެ މީހަކީ ހަމަ ހަގީގީ މީހެއްތޯ ބެލުން ވެސް އެ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް. ދެއްތޯ؟ މި ޒަމާނަށް އަންނައިރުގަ އަޅުގަނޑުމެންނަކަށް އެކަ މި ބައެއްފަހަރު ކަންތައްތައް ހިނގާފަ އޮންނަ ގޮތުން މި ނޭނގެ މި ރަނގަޅަކީ ކޯޗެއްކަމެއް ނުރަނގަޅަކީ ކޮންކަހަލަ ބައެއްކަމެއް މި ނޭނގެ ގިނަ ފަހަރު މި ކަންތައްތައް ވާ ގޮތުން. ދެއްތޯ؟ އެހެން އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ މިހާރު މި އޮންލައިން ވިޔަފާރިތައް ވަރަށް މިވަނީ ފުޅާވެފަ. ދެއްތޯ؟ ހަމައެކަނި މާލޭގަ އެކަންޏެއް ހަމަ ރަށްރަށުގަ ވެސް މިވަނީ ވަރަށް ބޮޑަށް ފުޅާވެފަ. އެހެން މި ކޮންމެ ކަހަލަ ކިތަންމެ އާދައިގެ ވިޔަފާރިއެއް އެމީހަކު ކުރިކަމުގަ ވިޔަސް އެ ރަނގަޅު ގޮތުގަ ރަނގަޅު ނިޔަތާއެކުގަ މަސައްކަތް ކުރައްވާށޭ. އާދެ، މި އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މި ވަރަށް ގިނައިން ހަމަ ފެންނަ ކަމެއް އެއީ، މި ހަލާލު ގޮތުގަ މި ފައިސާ ހޯދުމުގެ ނުވަތަ އާމްދަނީ ހޯދުމުގެ މަސައްކަތުގެ ތެރޭގަ ތިބޭ ހިނދުގަ ޚާއްޞަކޮށް މީގެ ތެރެއިން އަޅުގަނޑު ހަމަ ވިޔަފާރި މިސާލަކަށް އިނގޭތޯ؟ މި ވިޔަފާރި މުދާ ވިއްކުން އެއީ މިސާލަކަށް މި ފޭރާން ކަމުގަ ވިޔަސް ނުވަތަ މި އާއްމުކޮށް ގެންގުޅޭ ކާބޯތަކެތީގެ ބާވަތްތައް ކަމުގަ ވިޔަސް. މީގަ އޮވޭތޯ މިސާލަކަށް މީގަ މި އެމީހުން ކޮންމެވެސް އެމީހުން ރިޒުގު ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ގޮތުގަ ވެގެން ދާނެ. އެހެން ނަމަވެސް، ދެން ޚިދުމަތް ލިބިގަންނަން އަންނަ މީހާޔަށްތާ މީގަ ހަގީގަތުގަ ބުރަ މި އަންނަނީ. އެގޮތުން ބަލާ އިރުގަ މި މިސާލަކަށް އާމްދަނީ ހޯދުމަށްޓަކާ މީހަކު މަސައްކަތެއް ކުރަމުން ދާ ހިނދުގަ އޭގަ އޮވޭތޯ ދީނުގަ ކަނޑައަޅުއްވާފަ މިސާލަކަށް ވަކި އިމެއް މިނެއް އޮވޭތޯ އޭނަ ފައިދާ، މިސާލަކަށް ވިޔަފާރިއެއް ކުރާ ކަމުގަ އޭގެ ފައިދާވެސް ލާނެތާ ކޮންމެސް މިންވަރެއް ދެއްތޯ؟ އޭގަ އޮވޭތޯ ވަކި އިމެއް ވަކި އުސޫލުތަކެއް ކަނޑައެޅިފަ އޮވޭތޯ؟ ޝޭޚް މޫސާ. އާދެ، މި މައްސަލަ އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ހަގީގަތަށް ބަލާލާ މިސާލަކަށް ބަލަމާ ހިނގާ، މި ވިޔަފާރީގަ މި އޮންނަނީ މިހާރު ބައެއް މީހުން މިސާލަކަށް މި މުދާ އިޙްތިކާރު ކުރުން އެބައޮވޭ. އަދި މަކަރު ހަދާ އޮޅުވާލުން އެބައޮވޭ. މިހާރު އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން މުދާ އިޙްތިކާރު ކުރުން މި އޮންނަނީ ފުރަތަމަ ޕޮއިންޓަށް ބަލަމާ ހިނގާ، އިޙްތިކާރު ކުރުން މި އޮންނަނީ މަނާ ކުރައްވާފަ. އިޙްތިކާރު ކުރުން މާނަޔަކީ މި މުދާ އޭނަ ވަރަށް ބައިވަރު މުދާ އޭނަ ލިބުނު. މިސާލަކަށް ބަލަމާ ހިނގާ، މި އަޅުގަނޑުމެން މިރުސް އެންމެ ފަސޭހަވާނެ މިރުހުގެ ވާހަކަ ދެއްކީ ކަންނޭނގެ. މިރުސް މިސާލަކަށް އަޅުގަނޑުމެން މި ހަދާ މި ގޮތަކީ ރަމަޟާން މަސް ކާރިވީމަ އަޅުގަނޑުމެން މި ހަދާ ގޮތަކީ ބާޒާރުގަ މިރުސް މަދުކޮށްލަނީ. އިނގޭތޯ؟ މަދުކޮށްފަ އަޅުގަނޑުމެން އެ އެއްޗެހި މި ވިއްކަން ފައްޓަނީ 700، 800، 900. އަދި އަތުގަ މިރުސް ހުންނަ މީހާވެސް ބާޒާރަށް މި ނެރެނީ ވަރަށް މަދު މިރުސްކޮޅެއް. އެ މިކިޔަނީ އިޙްތިކާރު ކުރުމޭ. މާނައަކީ މުދާ ހިފަހައްޓައި މިހުންނަނީ ހިފަހައްޓައި ހުރެފަ، އެ އެއްޗެހީގެ އަގު އުފުލިގެން ދިޔަ މީސްތަކުން އެ ބޮޑަށް ބޭނުން ޖެހުނީމަ އެ އެއްޗެހި ގޮތަށް މިކަނީ. ދެން މި އަގު، މިސާލަކަށް އެއްޗެއްގެ އަގު ކަނޑައަޅާއިރުގަ ހަގީގަތަށް ބަލާލާއިރުގަ އިސްލާމް ދީނުގަ މި ޔަޢުނީ ވިޔަފާރީގެ މުއާމަލާތު ކުރޭ މިއޮންނަނީ މި إنما البيع عن تراض. މާނައީ ކޮބާ؟ ވިޔަފާރި މިއޮންނަނީ ދެފަރާތް ރުހިގެންނޭ. މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުގަނޑު މައުމޫނަށް މި ވިއްކީ މި ގަލަން. އަޅުގަނޑު މި ބުނީ މި ގަލަމުގެ އަގަކީ 40 ރުފިޔާއޭ. އެހެނަސް ބާޒާރުގަ މި ގަލަމެއް ލިބޭނެ 6 ރުފިޔާއެއް، 6 ރުފިޔާ ނުވަތަ 30 ރުފިޔާ ލިބޭނެ. ނުވަތަ އެއްވެސް ކުޑަ އަގަކަށް ލިބިދާނެ. ދެން މައުމޫން މިސާލަކަށް މި ގަލަން ބައްލަވައިގަތީ 30 ރުފިޔާ. އެހެނަސް އެ އަޅުގަނޑުވެސް ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ އެ ގަލަން އެއީ 30 ރުފިޔާ ނުވަތަ 60 ރުފިޔާ ވާތް އެއްޗެއްތޯ ނުވަތަ ހަމަ އެ އަގުގަ އޭތި ރަނގަޅުތޯ އެ ބަލާލަންޖެހޭ އެއްޗެއް. މި އަޅުގަނޑުމެންގެ މި އޮންނަނީ އެއްކަލަ އަވަހަށް މުއްސަނދިވުން. އެއީ އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. އެއްވެސް ހާލެއްގަ އަވަހަށް ތިމާ މުއްސަނދިވުމަށްޓަކާ މި ބޮޑު އަގުގަ އެއްޗެއް ވިއްކައިގެން އެ ތަނަވަސްކަން ހޯދުން އިސްލާމް ދީނުގަ އެ ކޮންމެ އެއްޗެއްގެ ހުންނާނެ އަގެއް، މޫނުމަތީގެ އަގެއް ހުންނާނެ، ބާޒާރުގެ އަގެއް ހުންނާނެ. އެހެންވެ އޭނައަށްވެސް ގެއްލުން ނުވާ ގޮތަށް، އެ ގަންނަ މީހާސް އެ ތަކްލީފަކަށް ނުވާ ގޮތަށް މުދާ ވިއްކުމަށް ދީނުގަ ބާރު އަޅުއްވާ މިއޮންނަނީ. ދެން އަނެއް ކަމަކީ، ވިޔަފާރި ކުރާ މިސާލަކަށް އަޅުގަނޑު ބާޒާރަށް މިދަނީ މަހެއް ގަންނަ ދާއިރު ބުނާ ހަމަ މިހިރީ ހަމަ ދެންމެއަކު ބާނައިގެން ގެނައި މަހެއް. އެކަމަކު ކަނޑާލަން ދާއިރުގަ މީގެ ހަފްތާއެއް ދުވަސް ކުރިން މި ގުނބައްޗެއް އޭތި ބުނަނީ އެއްކަލަ މި އަނެއް ޑީޕް ފްރީޒަރގެ ތެރެއަށް ލާ ބަހައްޓާ މިއޮންނަނީ އެ ދުވަހު މިސާލަކަށް މަގުމަތި ބަހައްޓާ ހުއްޓާ އެ ދުވަހު އަނެއްކާސް ޑީޕް ފްރީޒަރ ލާ ބަހައްޓާ އަމެރިކާސް އަނެއްކާސް މަ ތިން ހަތަރު ދުވަސް ފުންނެ ހަމަ އެ ގަންނަ މީހާ ގޮސް ކާރި ގޮސް ހުއްޓާ ބުނާ ހަމަ މިހިރީ ހަމަ ދެންމެއަކު ބާނައިގެން ގެނައި ކަންނެލި ދެންމެއަކު ބާނައިގެން ގެނައި މި ލައްޓިއެއް މިހުންނަނީ. އެމަ އޭސް ހަގީގަތަށް ވާނީ މި މާނަޔަކީ އެ ދޮގު ހަދައިގެން ވެސް ތިމާގެ ވިޔަފާރި އިޝްތިހާރުކޮށްގެން މީހުން ގަންނަން ޝައުގުވެރި ކުރުމަށް ވެސް ކަނޑައެޅިގެން ދީނުގަ ނަހީ ކުރައްވާފައި އެގޮތަށް އަމަލުކޮށްގެން ނުވާނެ ހަގީގަތަށް ބަލާ ދީނީ ނަޒަރަކުން އަޅުގަނޑު ބަލާލިކަމުގަ ވާނެ. އާދެ، މި ވަރަށް ރަނގަޅަށް މި ތި ވިދާޅުވެ ދެއްވީ މި އަޅުމެން މި ވިޔަފާރި ކުރިކަމުގަ އާމްދަނީ ހޯދާއިރުގަ އަޅުމެން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ ބެހޭގޮތުން ތިޔަ ފާހަގަކޮށްލެއްވީ. ދެން އަޅުން ހަމަ މި ޕްރޮގްރާމް ދެން ގާތްގަނޑަކަށް ދެން ނިމުމަކާވެސް ކައިރިވަމުން ދާތީއާސް އެކު. އަދި އަޅުން ހަމަ މި ސުވާލެއް ކޮށްލާ ހިތްވަނީ، ޝޭޚް އިބްރާހިމް، މި އަޅުމެން މި ޙަލާލު މަސައްކަތުން ރިޒުގު ހޯދުމަށް މި އިސްލާމް ދީން ބާރުއަޅަނީ ކީއްވެގެންތޯ؟ މިސާލަކަށް އަޅުމެން މި ރިޒުގު ހޯދަން ކުރީގެ ޝޭޚް އިބްރާހިމްގެ ވާހަކައަކު މިސާލަކަށް ފާހަގަ ކުރެއްވި މި އަޅުމެންގެ ތެރޭގަ އެބަ ތިއްބޭ ހަމަ ކޮންމެ މީހަކީ ކޮންމެސް މަސައްކަތެއް ކުރެވޭނެ މީހެކޭ. އެހެންނަމަވެސް މި ވާގޮތަކީ، އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ އަޅުމެން މަސައްކަތް ކުރަން މި ޖެހެނީ، ކޮންމެސް ހަމަ އޮފީސް މޭޒެއްގެ ދޮށުގަ ވަރަށް، ވަރަށް އަރާމުގަ ހުރެގެން ލިބޭ މަސައްކަތަކުން، ކުރާ މަސައްކަތަކުންނޭ އަޅުމެން ނަފާ ލިބިގަންނަން މި ޖެހެނީ. އެކަހަލަ ވިސްނުމެކޭ މި. ދީނުގަ އޮވޭތޯ ވަކި އަޅުމެން މިސާލަކަށް ވަކި ބާވަތެއްގެ މަސައްކަތެއް ވަކި ބަޔަކަށް ވަކި ދަރަޖަތަކެއް ދެވިފަ އޮވޭތޯ އެގޮތަށް ކުރަން؟ ދީނީ ގޮތުން އެހެން ސީދާ އަޅުގަނޑަކަށް ފެންނާކަށް ނެތް ދެއްތޯ ވަކި މީހަކު އަދާކުރަން ޖެހެނީ ވަކި ވަޒީފާއެއް. އެކަމަކު އަޅުގަނޑު ވެސް ހަމަ ފެންނާނެ ދުނިޔެމަތީން ވެސް ދެއްތޯ މި މީހާ މިސާލަކަށް އެ ކިޔަވާ ކިޔެވުމެއްގެ ސަބަބުން އެ ވަޒީފާ އެމީހަކަށް ޚާއްޞަވެގެން ހިނގައިދާނެ. އަޅުގަނޑު ބަލާމާތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނު ނުވަތަ ޞަޙާބީ ބޭކަލުން، ތާބިޢީ ބޭކަލުން، މި ބޭބޭކަލުން ޒަމާނު ބައެއް ބޭކަލުން، އެއްބައި ބޭކަލުންނަކީ މި ބަކަރި ހުޔެއްޕާ ބޭކަލުން ދެއްތޯ؟ އެ މަސައްކަތް ކުރައްވާ ބޭކަލުން. އަނެއްބައި ބޭކަލުން ވަޑާން ކުރެއްވި ބޭކަލުން. އެ ތަފާތު އެކި އެކި މާނައަކީ އެންމެ މާތް ބޭކަލުންތައް އެއީ ދެއްތޯ؟ އެހެންވީމަ މީގަ އެ ތަފާތު އެކި އެކި މަސައްކަތް އެއްބައި ބޭކަލުންނަކީ ފެހުމުގެ މަސައްކަތް ކުރެއްވި ބޭކަލުން. އެހެން މި ތަފާތު މަސައްކަތްތައް މި ހުންނަނީ. މިހާރު އަޅުގަނޑުމެން އެންމެން ވެސް އެނގޭނެ މި ދުނިޔޭގެ އެންމެން އެއް މަސައްކަތެއް ކުރާނަމަ ދެން ކިހިނެއްތޯ ދުނިޔެ ކުރިއަށް ދާނީ ދެއްތޯ؟ އެހެން ކޮން އެކި ތަފާތު މަސައްކަތްތައް އެކި މީހުން މި ކުރާނީ. ދެން އަޅުގަނޑުމެންނަށް މި ވަޒީފާތަކުގަ މިހާރު ބަހުންނަ މި ގިނައިން އަޅުގަނޑުމެންނަށް ފައިސާ މި ލިބެނީ އެމީހަކު ކިޔަވާފަ ހުންނަ ކިޔެވުމެއް ނުވަތަ އެމީހަކަށް ލިބިފަ ހުންނަ ޢިލްމެއްގެ މައްޗަށް ބިނާކޮށް. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ސީދާ އެކި މީހަކަށް ވަކި ޚާއްޞަ ވަޒީފާތަކެއް މި ހުންނަނީއެއްނު. ކޮންމެ މީހަކު ވެސް ވަޒީފާތަކަށް ހަމަ ހޯދުމާ އެއަށް އެޕްލައި ކުރުމުގެ ފުރުސަތު އެބަހުރި އަޅުގަނޑުމެން އެ ތަޢުލީމް ޙާޞިލުކޮށްފި ކަމުގަ ވާނަމަ ހިސާބަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ. އާދެ، މި އަޅުމެންގެ މި ޕްރޮގްރާމް ދެން ނިމުމަކާ ކައިރިވަމުން ދާ ހިނދުގަ މި އަޅުން މިތަން އަރާ ދެން ނިންމާލުމުގެ ގޮތުން ހަމަ މި ޝޭޚް މޫސާ، އަޅުމެން މި އަމިއްލަ މަސައްކަތުން މި އާމްދަނީ ހޯދުމުގަ އިތުރަށް ދެން އަޅުމެން މީގަ މިކަން މި މައުޟޫގެ ދަށުން އަޅުމެން އިތުރަށް ވިސްނާލާނެ ކަމެއް ނިންމާލުމުގެ ގޮތުން ވިދާޅުވާނެ އެއްޗެއް ވޭތޯ؟ އާދެ، މި މަސައްކަތް ކުރުމާ ގުޅުން މާނަޔަކީ މި އިންސާނާ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އޭނަ މި ދުނިޔެ އުފަން ކުރެއްވީއްސުރެ އޭނަ ކަށްވަޅަށް ދާނެ މަސައްކަތް ކުރުން އެބައި. މާނަޔަކީ މަސައްކަތުގެ ދޮރަކީ އޭނަ ވަކި ހިސާބަކުން ހުއްޓާލަން ޖެހޭ ކަމެއް ނޫނޭ. ޙަޔާތުގެ ހުރިހާ މަރުޙަލާއެއްގަ މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ ކީރިތި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘަކަށް ބަލާއިރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ މި إذا قامت الساعة وفي يد أحدكم فصيلة فإن استطاع أن لا تقوم حتى يغرسها فيغرسها. މާނަޔަކީ ޤިޔާމަތް ވަގުތު ތާޅަފިލި ފުމެވޭ ވަގުތުގަސް މީހެއްގެ އަތުގަ ގަހެއް އޮތްކަމުގަ ވާނަމަ، އެ ގަސް އިންދަން ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އޭނަ އެ ގަސް އިންދާ ހުށިކަމަށް. އެހެންވީމަ މި އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ މި ޙަލާލު ގޮތުގަ މަސައްކަތް ކުރުން، އެއީ ކޮންމެ ކަހަލަ މަސައްކަތެއް ކަމުގަ ވީނަމަވެސް ދީން ހުއްދަ ކުރާ ކަމެއް ކަމަށް، މިސާލަކަށް ދަނޑުގޮވާން ކުރުން ކަމުގަ ވީނަމަވެސް، މިސާލަކަށް ކުނި އުކާލާ މީހެއް ކަމުގަ ވީނަމަވެސް، އަދި އެނޫންވެސް މަސައްކަތް ކުރާ ކަމެއް. މީގެ މުހިއްމު ކަމަކީ ތިމާޔަކީ އަބަދުވެސް މަސައްކަތެއްގަ މަޝްޣޫލު ވެގެން އުޅޭ މީހެއް ކަމަށް ވުމާ، އެ މަސައްކަތުން ތިމާ ކާބޮއި އުޅުމާ، ތިމާގެ ދަރިންނަށް އޭގެން ހަލާލު ގޮތުގަ ކާބޯތަކެތި ހޯދާ ދީގެން މަސައްކަތް ކުރުން. އެއީ ހަގީގަތަށް ބަލާލާއިރު އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ބޮޑަށް ބާރުއަޅާ ކަމަކީ. އެގޮތަށް ތިމާ އެ ތަކެތި ކައިގެން ތިމާގެ ދަރިން އެކަތި ކާންދޭ ކަމުގަ ވަނީ އެކުދިންނަކީ ހެޔޮލަފާ، ޞާލިޙު، ރަނގަޅު ދަރިން ގޮތުގަ އަޅުގަނޑުމެން ދަރިން ވެގެން ދާނެ. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ވަގުތު މި ނިމުމަކަށް އައުމުން، އަޅުގަނޑު ހަމަ ތި ދެބޭފުޅުންނަށް ވެސް ހަމަ މި ޕްރޮގްރާމްގަ އަޅުމެންގެ ބެލުންތެރިންނާ ހިސާބަށް ތިޔަ ފޯރުކޮށްދޭ މައުލޫމާތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ ގައިމުވެސް އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މިހާރު އަޅުމެންގެ ބެލުންތެރިންނާ ހިސާބަށް މި މަސައްކަތްތެރިކަން ނުވަތަ މި އަމިއްލަ މަސައްކަތެއް ހޯދައިގެން ދާ އޮހޮރުވައިގެން ތިމާ އަމިއްލަ ގައިން ދާ އޮހޮރުވައިގެން މަސައްކަތް ކޮށްގެން ލިބޭ އާމްދަނީގެ ހުރި ބަރަކާތާ އޭގެ ތަފާތުތައް ނުވަތަ އޭގެ ހުރި ތަފާތުތައް ވަރަށް ރަނގަޅަށް މި ބެލުންތެރިންނާ ހިސާބަށް މިހާރު އެ މައުލޫމާތު ލިބިގެން ދިޔަ ކަމުގަ. އަދި ހަމަ އެހެންމެ މި ހަލާލު ނޫން ގޮތުގަ ހޯދޭ މުދަލާ ނުވަތަ ފައިސާޔާ އެ ތަނަވަސްކަމުގަ ހުރި ގެއްލުމާ އޭގެ ހުރި ނުރައްކާ ނުވަތަ އޭގެ ސަބަބުން އާޚިރަތުގަ އަޅުމެންނަށް ކުރިމަތި ވެދާނެ ނުރައްކާތެރި ކަމެއްގެ ވާހަކަ، ގެއްލުންތަކެއްގެ ވާހަކަޔާ ބެހޭގޮތުން ވެސް ތިބޭފުޅުންނާ ހިސާބަށް މި ޝޭޚް މޫސާ އަންވަރު ޙަސަން އަދި ޝޭޚް އިބްރާހިމް ރަޝީދު ޙަސަން ވަރަށް ރަނގަޅަށް މި ފާހަގަކޮށްދެއްވައިފި. ދެބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޕްރޮގްރާމްގަ ތިބޭފުޅުން ތިޔަ ދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް އަދި ފޯރުކޮށްދޭ މައުލޫމާތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުމެން މި ކޮވިޑް 19އާ ގުޅިގެން ގެންދާ އާއްމު ހާލަތާ ގުޅިގެން އަޅުމެން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ ގުޅޭގޮތުން މި ރައްޔިތުންނާ ހިސާބުން ފޯރުކޮށްދޭ މައުލޫމާތުތައް އަދި މާދަމާވެސް އިރާދަކުރެއްވިއްޔާ މީގެ އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.